ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އަނެއް ދިވެހިރާއްޖެއަށް ކުރާ ދަތުރުގަ ބައިވެރިވަޑައިގަތުމަށް ވަޑައިގަތީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިރޭ ޕްރޮގްރާމްގަ އެންމެ ފުރަތަމަ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް މުޙައްމަދު ނަޝީދު އަންނި ވާހަކަފުޅު ދައްކަވާނެ. އޭގެ ފަހުގަ ތިޔަބޭފުޅުން ކުރާ ސުވާލުތަކަށް އަންނި ޖަވާބު ދެއްވާނެ. 10 ގަޑި 15ގަ ޖަލްސާ ނިމުމަށްފަހު ރިފްރެޝްމަންޓްސް ކުރިއަށްދާ ގަޑީގަ އަންނި ތިޔަބޭފުޅުންނާ ބައްދަލު ކުރައްވާނެ. އިތުރު ލަސްކުރުމަކާ ނުލާ އަޅުގަނޑު މި ހުށަހަޅާލަނީ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް މުޙައްމަދު ނަޝީދު އަންނި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިރޭ އޮލިމްޕިކްސް ކުރިއަށް ދާއިރު، އަދި 8/8/8 ވާ ދުވަސް އަޅުގަނޑުމެންނާ ކުރިމަތިވެގެން އުޅޭއިރުގަ ހިނގާނެ ހުރިހާ ކަމެއް ހިނގަމުން ދާއިރުގަވެސް، ތި އެންމެ ބޭފުޅުން އަޅުގަނޑުމެންނާ އެކީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވުމަށް ވަޑައިގެން ކަމަށްޓަކާ އަޅުގަނޑުމެން ނިހާޔަތަށް ޝުކުރުވެރިވަން. އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލުކޮށް މި ތިބެނީ މިއީ ސިޔާސީ މަސައްކަތަކީ، ސިޔާސީ ކަންކަމަކީ ހަމައެކަނި ދުވަސްވީ މީހުން ނުވަތަ އަޅުގަނޑުމެންހެން ދުވަސް ވާން ދާ މީހުންނާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. މީ އަޅުގަނޑުމެން އެންމެންނާ ވެސް ގުޅުން ހުރި ކަމެކޭ. އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުން ވެސް ކަންކަން ކުރިއަށް ތިޔަ ގެންދަވަނީ، އަދި ކަންކަމާ ގުޅޭގޮތުން ވިސްނަވަމުން ތި ގެންދަވަނީ މިދެންނެވި ކަންކަން ހިތުގަ އަޅާގެންކަން. އިނގިވަޑައިގަންނަވާނެ އިއްޔެ ނޫން އިހަށްދުވަހު އިއްޔެގަ މިވަނީ މިރާއްޖެއަށް އާ ގާނޫނު އަސާސީއެއް ލިބިފަ. އިއްޔެ މީ އެއީ ރައީސް މައުމޫން ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން މިދިޔަ 3-4 އަހަރު ދުވަހެއްގެ ތެރޭގަ އެކުލަވާލި ގާނޫނު އަސާސީ ތަސްދީޤު ކުރެވުނު ދުވަސް. އެ ގާނޫނު އަސާސީއަކީ ޒުވާނުންނާ ގުޅޭގޮތުން ނުވަތަ ޒުވާނުންނަށް އެ ގާނޫނު އަސާސީ ދެނީ، ރައްދުކޮށްދެނީ، ފޯރުކޮށްދެނީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ވިސްނާއިރުގަ ހަމަ ކަށަވަރުން ވެސް އަޅުގަނޑަށް ޚާއްޞަ ދެކަމެއް ފާހަގަވޭ. މި ގާނޫނު އަސާސީ މިއީ ރާއްޖޭގެ 18 އަހަރުން މަތީގެ ރައްޔިތުންނަށް ވޯޓް ހޯދާދިން ގާނޫނު އަސާސީ. އެނގިވަޑައިގަންނަވާނެ މީގެ ކުރީގަ ވޯޓް ހައްގުވަނީ 21 އަހަރުން މަތީގެ މީހުންނަށް. އިރާދަކުރެއްވިއްޔާ މިފަހަރު އަޅުގަނޑުމެންނަށް މިވަނީ ވޯޓު ހައްގުވާ އުމުރު 18 އަހަރަށް ތިރިކުރެވިފަ. އެއީ ތި އެންމެ ބޭފުޅުންނަށް މިވަގުތު މި ގާނޫނު އަސާސީގެ ފުރިހަމަ ބޭނުން ލިބިގަތުމަށް ލިބިދާ ވަރަށް ބޮޑު ފުރުސަތެއް. މި ގާނޫނު އަސާސީގަ ޚާއްޞަ ގޮތެއްގަ ދެން ޒުވާނުންނަށް އަމާޒުކޮށް އަލިއަޅުވާލެވިފައިވާ އަނެއްކަމަކީ، އެހެން ގާނޫނު އަސާސީތަކާ ޚިލާފަށް މި ގާނޫނު އަސާސީ އެބަ އަސާސީ ހައްގެއްގެ ގޮތުގަ ރައްޔިތުންނަށް އުނގެނުން ހައްގު ރައްދުކޮށްދޭ. އުނގެނުމުގެ ހައްގަކީ މި ގާނޫނު އަސާސީގެ މިހާރު މި ތަސްދީޤު ކުރެވުނު ގާނޫނު އަސާސީގެ ދަށުން ރައްޔިތުންނަށް ލިބިދީފައިވާ އަސާސީ ހައްގެއް. ތައުލީމު، އާންމު ތައުލީމް ނުވަތަ ފަށާގަންނަ ޕްރައިމަރީ ތައުލީމާ އަދި ސެކަންޑަރީ ތައުލީމް ވެސް އެއްވެސް އަގަކާ ނުލާ ހުރިހާ ރައްޔިތުންނަށްމެ ފޯރުކޮށްދިނުމަކީ މި ގާނޫނު އަސާސީ ވެރިކަން ހިންގާ ފަރާތަށް ލާޒިމް ކުރާ ކަމެއް. އެއީ މި ގާނޫނު އަސާސީގަ އަޅުގަނޑު ދަންނަވާނީ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. ގާނޫނު އަސާސީއެއްގަ ވަކި ބަޔަކަށް ނުވަތަ ޒުވާނުންނަށް، މެދުއުމުރުން މީހުންނަށް، އަންހެނުންނަށް، ފިރިހެނުންނަށް، މުޖުތަމަޢުގަ ހިމެނޭ އެކި ބައިބައި ވަކިކޮށްގެން، ވަކި ބައިބައި މީހުންނަށް ހައްގުތައް ރައްދުކޮށްދިނުމަށް ނުވަތަ ހައްގުތައް ސަލާމަތްކޮށްދިނުމަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މުޅި މި ގާނޫނު އަސާސީއަކީ ވެސް އަޅުގަނޑުމެން އެންމެންނަށް އޮތް ގާނޫނު އަސާސީއެއް. ޒުވާނުންނަށް ވެސް، މެދު އުމުރުގެ މީހުންނަށްވެސް، ދޮށީ މީހުންނަށްވެސް، އަންހެނުންނަށްވެސް، ފިރިހެނުންނަށްވެސް، ހަމަ އަޅުގަނޑުމެން އެންމެ ދިވެހީންނަށް ކުރިއެރުމަށް، އަޅުގަނޑުމެން އުއްމީދު މި ކުރާ އަނެއް ދިވެހި ރާއްޖެއަށް ދިޔުމަށް އަޅާލެވޭ ފާލަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުން ކުރާނެ، ބޭނުން ކުރެވެން އޮތް ގާނޫނު އަސާސީއެއް. އިނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެންގެ މި އިސްލާހީ މަސައްކަތުގަޔާ އަދި މި ކެމްޕޭނަށް އަޅުގަނޑުމެން ނުކުންނައިރުގަ، އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ދައްކާ އަމާޒުކޮށް އަޑު އުފުލާ އެއް ވާހަކަޔަކީ، އަޅުގަނޑުމެން ބޭނުމޭ، އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކީވެސް، ކޮންމެ މީހަކީވެސް، އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، ތިމަންނާއޭ ތިމަންނާގެ ކަންތައް ބަލަހައްޓާނީ. ތިމަންނާ ބޭނުމޭ މުސްތަޤްބަލެއް އޮތުމަށް، ތިމަންނާ އެދެމޭ ފަހި މާދަމައެއް އަހަންނަށް ލިބުމަށް، އަހަރެންގެ ކަންތައް ފުރިހަމަ ވުމަށް އަހަރެން އެދެމޭ. އަހަރެންނަކީ ގަދަރުވެރި، އިއްޒަތްތެރި މީހެކޭ، އަހަންނަށް ތެދުވެ ކޮޅަށް ހުންނާން އަހަރެން ބޭނުމޭ. އަހަރެންނަކީ ސަލާން ޖަހައިގެން ކިޔަވާ މީހެއް ނޫނޭ. އަހަންނަކީ އާދޭސްކޮށްގެން ބޭސްކުރާ މީހެއް ނޫނޭ. އަހަރެންގެ ކަންތައް ކުރާން ބޭނުމީ އަހަންނާ އަހަރެންގެ އާއިލާއިންނޭ. އަހަރެންނަކީ ފުދިފާ ހުރި މީހަކަށް ވާން އަހަރެން ބޭނުމޭ. އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީ މެދުވެރިކޮށް، މި ރާއްޖޭގަ ގާއިމް ކުރުމަށް މަސައްކަތް މި ކުރާ އަނެއް ދިވެހި ރާއްޖެ އަޅުގަނޑުމެން ސިފަކުރަނީ މިދެންނެވި ބާވަތުގެ ރައްޔިތުން ދިރިއުޅޭ ރާއްޖޭގެ ގޮތުގަ. އެ ރާއްޖޭގަ އަޅުގަނޑު ޔަގީން ކުރަނީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުރިހާ ޒުވާނުންނަށްވެސް ލިބޭ ފުރުސަތުތައް މިހާރު މި ލިބޭ ފުރުސަތުތަކަށްވުރެ މާ ބޮޑުތަނުން އިތުރުވާނެ، މާ ބޮޑުތަނުން ހުޅުވިގެން ދާނެ. އަޅުގަނޑުމެން ޒުވާނުންގެ ކަންކަމާ ގުޅޭގޮތުން ނުވަތަ 18 އަހަރާ 35 އަހަރާ ދެމެދުގެ ރައްޔިތުންގެ ކަންކަމާ ގުޅޭގޮތުން ވިސްނާއިރުގަ، އަޅުގަނޑުމެން ހޯދި ހޯދުމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ އެންމެ ބޮޑު އެއްކަމަކީ، ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުން ކުދިން އެއީ އޯލެވެލް ހަދާފަ، ނުވަތަ އޯލެވެލް ހަދާފަ ރީސިޓަކަށް ބޭނުންވެގެން އެބަ މާލެ އަންނަން ޖެހޭ، ނުވަތަ ރަށް ދޫކޮށް އެހެން ތަނަކަށް ދާން ޖެހޭ. އެހެން ނޫނިއްޔާ އޯލެވެލަށް ފަހު އަދި އިތުރަށް މަތީ ތައުލީމު ހާސިލް ކުރުމަށްޓަކާ އެބަ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން މާލެ އަންނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ ވަނީ މިދެންނެވި ގޮތަށް އަންނަ ޒުވާނުން، މާލެ އަންނަ ޒުވާނުން މާލޭގަ އެމީހުންނަށް ދިރިއުޅޭން މިޖެހެނީ އަޅުގަނޑުމެން އެންމެ އެދޭ އަރާމަކު ނޫނޭ، އެންމެ އެދޭ މާހައުލެއްގަ ނޫނޭ. އެމީހުންގެ ކަންކަން ރޭވިފަ، އިންތިޒާމް ވެފަ އޮންނަނީ މާލެ އަންނަ ދަރިވަރުގެ ރައްޓެހި ނުވަތަ ތިމާގެ މާލޭގަ ދިރިއުޅޭ ބަޔަކާ ގުޅިގެން، އެމީހުންގެ ތަނެއްގަ، އެމީހުންގެ ކޮޓަރިއެއްގަ، އޭގެން ބައެއްގެ ގޭގަ މަޑުކޮށްގެން ތިބެ ކިޔެވުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭތޯ މި ބަލަނީ. އަޅުގަނޑުމެން ނުދެކެން އެއީ ކިޔެވުމަށް އެންމެ ރަނގަޅު މާހައުލްކަމަށް، ކުރިއެރުމަށް އޮތް އެންމެ ރަނގަޅު ގޮތްކަމަކަށް. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ކުދީންނަށް، ދަރިވަރުންނަށް ފުރިހަމަ ގޮތުގަ ކިޔެވުމަށްޓަކާ، ފުރިހަމަ ގޮތުގަ ތައުލީމު ލިބިގަތުމަށްޓަކާ، އެބަ އެމީހުންނަށް އެކަން ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސާދޭން ޖެހޭ. ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން ވެސް އިނގޭ މިހާރު ދެތިން ބޯޑިންގެއް އެބަ ހުރޭ، ދަނާލް އެބަ ހުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ މާލޭގަ މީގެ ތަނެއް ވަރަށް ބޮޑަށް ބޭނުންވެގެން ދާތަން. މާލެއަށް ރަށްރަށުން ތައުލީމް ހޯދުމަށްޓަކާ އަންނަ ކުދިންނަށް ތިބެވޭނެ ގޮތެއްވެސް، އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައް ހަމަޖެހޭނެ ތަންކޮޅެއް ފަހި އުސޫލެއް ހޯދުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރާންޖެހިފަ އޮތް ކަމެއް. އަޅުގަނޑުމެންނެއް ނޭދެން ރަށްރަށުން މާލެ އަންނަ، ކިޔަވަން އަންނަ ކުދިން އެއީ މާލޭގެ ގޭގޭގަ ގެންގުޅޭ ކުދިންގެ ގޮތުގަ އުޅެ، އެމީހުންގެ ލިބޭ ކުދިކުދި ހުސް ވަގުތުކޮޅު ތެރޭގަ ފޮތްތަކާ ދިމާލަށް ބަލާލަން ނުވަތަ ކިޔަވާން ފުރުސަތު ލިބޭ ބަޔަކަށް ވާކަށް. އަޅުގަނޑުމެން މި އެދެނީ ހުރިހާ ކުދިންނަށް ވެސް، ހުރިހާ ދަރިވަރުންނަށް ވެސް ހަމަހަމަ ގޮތެއްގަ ތައުލީމުގެ ވެއްޓެއް މާލޭގާވެސް އަދި އެހެން ރަށްރަށުގާވެސް ގާއިމްކޮށްދިނުމުގެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށް. އަޅުގަނޑުމެންނަށް އިނގޭ މާލެ އަންނާން ޖެހުން ވެސް އެއީ އެންމެ ރަނގަޅު ގޮތް ނޫންކަން. އަދި އަމިއްލަ ރަށްރަށުގާ ތިބެގެން ވެސް މިކަންކަން ކުރިއަށް ގެންދެވިދާނެކަން. މިހާތަނަށް ބަލާލާއިރުގާ އައްޑުއަތޮޅު ހިތަދޫގަޔާ ކުޅުދުއްފުށީގަ އެބަ ހުރޭ ހަޔަރ އެޑިއުކޭޝަންގެ ދެ ކޮލެޖެއް. އަދި އެއް ކޮލެޖް ގާފްދާލް ތިނަދޫގަ އެބަ ހުރޭ. ގާފްދާލް ތިނަދޫގަ ހުރި ކޮލެޖް އެއީ އެއްވެސް ހާލެއްގަ މި ކަމަށް އެކަށީގެންވާ ގޮތަށް އަދި ހިނގަމުންދާ ކޮލެޖެއް ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ އައްޑުއަތޮޅު ހިތަދޫ ކޮލެޖާ އަދި ކުޅުދުއްފުށީ ކޮލެޖް މާ ރަނގަޅަކަށް އަޅުގަނޑުމެން އެދޭ އެންމެ ރަނގަޅު މިންވަރަށް ހިނގަމުންދާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، ހިތަދޫ، ތިނަދޫ ކޮލެޖް އަދި މިވަނީ ހަމަ އެއްގޮތަކަށްވެސް ހިނގާ ނުގަނެފަ. އިނގިވަޑައިގަންނަވާނެ ރައީސް މައުމޫން އިއުލާން ކުރައްވާފި އެބޭފުޅުން މިރާއްޖޭގަ ޔުނިވަރސިޓީއެއް ގާއިމް ކުރައްވާނެ ކަމަށް. އަޅުގަނޑުމެން ވެސް އެދެނީ ރާއްޖޭގަ ޔުނިވަރސިޓީއެއް ހުރުމަށް. އަޅުގަނޑުމެން ލަދު ގަނޭ ދިވެހިރާއްޖޭގެ ދަރިވަރުން ބޫޓާނަށް ނޭޕާލަށް މަތީ ތައުލީމް ހާސިލް ކުރަން ދާންޖެހޭތީ، ދާންޖެހޭ ގޮތަށް ކަންކަން ރޭވިފަ އޮންނާތީ. އެއީ އަޅުގަނޑުމެން ފަހުރުވެރިވާ ކަމެއް ނޫން. އަޅުގަނޑުމެން ގައުމެއްގެ ސިފައިގަ ލަދުގަންނަން ޖެހޭނެ ކަމެއް އެއީ. މި ދެ ގައުމަކީ ވެސް ޖީއެންޕީން ނުވަތަ ތަރައްގީގެ ކޮންމެ މިންގަނޑަކުން، އެހެން ކޮންމެ މިންގަނޑަކުން ބެލިނަމަވެސް، މިރާއްޖެއަށްވުރެން މާ، މިރާއްޖެ މިއޮތީ އެ ގައުމުތަކަށްވުރެ މާ ބޮޑަށް ތަނަވަސްވެފަ، އަޅުގަނޑުމެންގެ މާލީ ފުއްދުންތެރިކަން އެ ގައުމުތަކަށްވުރެ މާ ބޮޑު. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް މަތީ ތައުލީމު ދެވެން ޖެހޭނެ. ރައީސް މައުމޫން އަދި މި ސަރުކާރުން އެބަ ވިދާޅުވޭ، 2005 ވަނަ އަހަރު އިނގިވަޑައިގަންނަވާނެ ވިދާޅުވި، ރާއްޖޭގަ ޔުނިވަރސިޓީއެއް ގާއިމް ކުރައްވާނެ ވާހަކަ. އެއަށްފަހު އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ރައީސް ހަސަން އަފީފް ވިދާޅުވެފަ ވަނީ، ފުރަތަމަ މިރާއްޖޭގަ ޔުނިވަރސިޓީއެއް ގާއިމް ކޮށްދޭނީ އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ވެރިކަމެއްގައޭ. އަޅުގަނޑު އަނެއްކާވެސް ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވަނީ އެވާހަކަ. އެހެންނަމަވެސް، ޔުނިވަރސިޓީއެއްގެ ވާހަކަ ދައްކާއިރުގަ މީގެ ހަގީގަތްތަކުގެ މައްޗަށް އެބަ ބައްލަވާލައްވަން ޖެހޭ. ޔުނިވަރސިޓީއަކީ، ޔުނިވަރސިޓީއެއްގެ ގޮތުގަ ތައުލީމް ދޭ ތަނަކަށް ޔުނިވަރސިޓީއޭ ކިޔުމަށް ބޭނުންވާ މައިގަނޑު ކަންތައްތަކެއް ހުރޭ. އޭގެ ތެރޭގަ އެތަނެއްގަ ތިބޭ ލެކްޗަރަރސުންގެ އަދަދު، އެއީ ލެކްޗަރަރސުންގެ ތެރެއިން 10% މީހުން އާންމު ގޮތެއްގަ ވާންޖެހޭ ޑޮކްޓަރޭޓުންނަށް. ޕީއެޗްޑީ ލިބިފާ ތިބޭ 10% މީހުން ކިޔަވާ ދިނީމަ ފުރިހަމަ ގޮތުގަ ޔުނިވަރސިޓީއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ބެލެނީ. އަދި އެއަށްވުރެން މާ މުހިއްމު ކަމެއް އެބައޮތް. ޔުނިވަރސިޓީއެއްގެ ގޮތުގަ ޒަމާނުއްސުރެ ފަށައިގެން މިއަދު އަދި އެކަން އެހެން ގޮތަކަށް އޮވެދާނެ. އެހެންނަމަވެސް ޒަމާނުއްސުރެ ފަށައިގެން ދުނިޔޭގަ ޔުނިވަރސިޓީއެއްގަ ވެއްޖިއްޔާ 3 ލައްކަ ވޮލިއުމް ފޮތް ލައިބްރަރީން ލިބެން ޖެހޭނެ. ތަފާތު ބާވަތުގެ 3 ލައްކަ ބާވަތުގެ ފޮތް ލިބެން ޖެހޭނެ. އަޅުގަނޑުވެސް އިނގޭ މި ޒަމާނުގަ އިންޓަރނެޓަށް ވަދެވުނީމާ އެއްފަހަރާ ހުރިހާ ލައްކައެއްގެ ފޮތް ލިބެންކަން އެއޮތީ. އެހެންނަމަވެސް، އާންމު މައުލޫމާތުގެ އިތުރުން، ނެޓުން ލިބޭ އާންމު މައުލޫމާތުގެ އިތުރުން ފުންކޮށް ކަންކަމާ ގުޅޭގޮތުން ދިރާސާކޮށް ހެދުމަށް 3 ލައްކަ ތަފާތު ފޮތް ޔުނިވަރސިޓީއެއްގަ ވިއްޖިއްޔާ އެބަ ހުންނާން ޖެހޭ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ރާއްޖޭގަ ޔުނިވަރސިޓީއެއް އަޅުގަނޑުމެންގެ ޒައާމަތުގަ ގާއިމް ވާއިރުގަ މިދަންނަވާ 3 ލައްކަ ވޮލިއުމް ފޮތް އަދި މިދަންނަވާހެން 10% ލެކްޗަރަރސުންނަށް، 10% ލެކްޗަރަރސުންނަކީ ޕީއެޗްޑީ ލިބިފައިވާ މީހުންނަށް އަޅުގަނޑުމެންނަށް ހެދޭނެ ކަމަށް. މިވަގުތު އަޅުގަނޑުމެންނަކަށް ނެތް ކުއްލިއަކަށް މި ރާއްޖޭގަ ހުރި އެއްވެސް ތަނެއް ޔުނިވަރސިޓީއަކަށް ބަދަލު ކުރެވޭކަށެއް. އަޅުގަނޑުމެން ޖެހޭނީ ގިނަ ދުވަހުން އެކަން ހާސިލްވާން، އެކަން ކުރުމަށް މަސައްކަތް ކުރާން އަޅުގަނޑުމެންނަށް ޖެހިފަ މިވަނީ. ބޭރުން ލެކްޗަރަރސުން ގެންނާން ޖެހޭނީ. އެކަމުގަ ދިވެހިން އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭނީ އަދި ޒަމާންތަކެއް ފަހުން. މިހާރު އަޅުގަނޑުމެންގެ މިހުރި ކޮލެޖްތައް، ހަޔަރ އެޑިއުކޭޝަން ކޮލެޖްތައް އެއްކޮށް، ޕޮލިޓެކްނިކަކަށް ބަދަލު ކުރުމަކީ ކުރު މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. ދިގު މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ މި ރާއްޖޭގަ ޔުނިވަރސިޓީއެއް ގާއިމް ކުރުމުގެ މަސައްކަތް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ކެމްޕޭނުގަ މައިގަނޑު ގޮތެއްގަ ބޭނުން ކުރަމުން މިއަންނަ އެއް ޝިޢާރަކީ، ގުލްޒާރުގަ ނަޔާ މަގޭ ނޫރާނީ މާ ފޮޅޭނެޔޭ، ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާ އިރުން އުޅޭނެޔޭ. އަޅުގަނޑުމެން މި ދައްކަނީ އެހެން ދިވެހި ރާއްޖޭގެ ވާހަކަ. އަޅުގަނޑުމެން ހަގީގަތުގަ މި ދައްކާ ވާހަކަޔަކީ، މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުން މި ގެންގުޅޭ ފްރޭމުން ބޭރަށް ދަމާ ހިނގާށޭ. މި ވިސްނުމުގެ ފްރޭމްގެ ތެރެއަކު އަޅުގަނޑުމެންނަކަށް ނެތޭ އެއްވެސް ކަމެއް ވާކަށް. މި ރާއްޖެއަށް ތަރައްގީ ވެވޭނެ މިންވަރަށް، ކުރިއެރޭނެ މިންވަރަށް، މި ވިސްނުމުގެ ތެރޭގަ މިތިބީ ކުރިއަށް އެރިފައި. މިތިބީ ތަރައްގީ ވެވިފައި. ދެން އަޅުގަނޑުމެން އެހެން ފިޔަވަޅެއް، އެހެން މަރުހަލާއެއް، އެހެން ދިވެހި ރާއްޖެއަކަށް، އަނެއް ދިވެހި ރާއްޖެއަށް ދާންވެއްޖިއްޔާ، މިދަންނަވާ މިހާރު މިހުރި ފްރޭމުން ބޭރަށް އަޅުގަނޑުމެން އެބަ ދާންޖެހޭ. އަޅުގަނޑުމެން މިކަމުގެ ތެރޭގަ ވިސްނަމުން އާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަމުން މިއައީ މި ވެރިކަމުގެ ފާޑާ، މި ވެރީންގެ ގޮތާ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާތަނަށް ކުރެވެމުން މިއާ ކަންތައްތަކާ، ކަންކަން ހިންގަމުން މިއާ ގޮތް މިސްރާބު ޖަހާ ހުރީ މިހާރު މިއޮތް ހިސާބަށް މި ރާއްޖެ އަންނަހަރޭ. އަޅުގަނޑުމެންނަށް މިތިބީ އެ ހިސާބަށް އާދެވިފަ. އެ ހިސާބަށް އަންނައިރުގަ ހުންނަނީ މިކަހަލަ ތަންތަން، މާފަންނު މަދަރުސާޔާ، ގަލޮޅު މަދަރުސާޔާ، މިބާވަތުގެ ހޯލާ، މިހާރު ފެންނަން މިހުރި ހަޔަރ އެޑިއުކޭޝަން ސެންޓަރާ، އަދި މިހާރު ފެންނަން މިހުރި އިސްލާމިކް ސްޓަޑީޒް ސެންޓަރާ، އަދި މިހާރު ދަރިވަރުން އުޅެން މިޖެހޭ ގޮތަށް. އަޅުގަނޑުމެންނަކަށް އެއްވެސް މީހަކަށް ހަގީގަތުގަ ދައްކައެއް ނުދެވޭނެ މި ހުރި ހަރުފަތުން އަޅުގަނޑުމެންނަށް ނެއްޓެވޭނެ ގޮތެއް. އެހެން ބަޔަކަށް މިހާރު މި އަޅުގަނޑުމެން ވިސްނާ ފްރޭމުން ނެއްޓިގެން ނޫނިއްޔާ. އަޅުގަނޑުމެން މިދައްކާ ވާހަކަޔަކީ ހިނގާށޭ މި ފްރޭމުން ބޭރަށްދާން. އަޅުގަނޑުމެން މިދެކޭ އަނެއް ދިވެހިރާއްޖޭގަ އިނގިވަޑައިގަންނަވާނެ އަނެއް ބާތަކީ އުސްތާޒުންނާއި ޢާލިމުން، އަދަބާ ހުނަރާއި ޝާޢިރުން، މުސްލިމްތަކުންގެ މުރްޝިދުން، ޢިލްމީ ބަހުސް ކުރާނެ. އަޅުގަނޑުމެން މިއެދޭ އަނެއް ދިވެހިރާއްޖޭގަ ގުލްޒާރުގަ ނަޔާ މަގޭ ނޫރާނީ މާ ފޮޅޭނެޔޭ، ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާއިރުން އުޅޭނެޔޭ. ހަމަ އެ ފަރި ކަންމަތީގަ އަޅުގަނޑުމެން މި ދެކެނީ އުސްތާޒުންނާއި ޢާލިމުން، އަދަބާ ހުނަރާއި ޝާޢިރުން، މުސްލިމްތަކުންގެ މުރްޝިދުން ޢިލްމީ ބަހުސް ކުރާނެ. އަޅުގަނޑުމެން މިދެކޭ އަނެއް ދިވެހިރާއްޖެއަކީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، މަޢުލޫމާތު ހޯދުމާ، މަޢުލޫމާތު ލިބިގަތުމުގެ މިނިވަންކަން ލިބިފައިވާ ދިވެހިރާއްޖެ. އެއީ ޢިލްމީ ދިވެހިރާއްޖެ. އެއީ ދަރިވަރުންގެ ދިވެހިރާއްޖެ. އެއީ އުމުރުން 20، 25 އަހަރު ވަންދެން ފޮތެއް ކާރީގަ މަޑުކޮށްލައިގެން އިނެސް ވެސް ތިމާގެ ދިރިއުޅުން ހަލާކުވީ ކަމަށް ނުދެކޭ ދިވެހިރާއްޖެ. އެއީ ވަޒީފާގެ ތެރެއަށް ފުރާވަރަށް އަރާއިރަށް ފުންމާލަން ނުޖެހޭ ދިވެހިރާއްޖެ. އެއީ ފުރާވަރަށް އަރާ ކޮންމެ މީހަކު އޭގެ އަނެއްދުވަހު ހަމަ ދާގޮތަށް ގޮސް ކާވެންޏެއް ކުރަން ނުޖެހޭ ދިވެހިރާއްޖެ. އެއީ ހުސް ޖާގަ ދޭ ދިވެހިރާއްޖެ. އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންނަކީ ކާކު ކަން އިނގެން ދޭން. އެ ހޯދުމަށް ޓަކާ ވަގުތާ ޖާގަޔާ ފުރުސަތު ދޭނެ ދިވެހިރާއްޖެ. އިރާދަކުރެއްވިއްޔާ 11 ނޮވެމްބަރު 2008 ވާ އަންގާރަ ދުވަހު މިރާއްޖޭގަ އުފެދޭނީ މިދަންނަވާ ގުލްޒާރު. އޭރުން އޮންނާނީ އެމްޑީޕީގެ ވެރިކަމެއް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އަނެއް ދިވެހިރާއްޖެ ރައްދުކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ދެން ވަގުތު ބޭނުން ކުރާން މިއޮތީ ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބުވެރިވުމުގަ. އެއްވެސް ކިޔަވާ ކުއްޖެއް މިތާ އަޅުގަނޑު މި ދެކެނީ ގިނައިން މިތިބީ އުމުރުން 18 އަހަރުން މަތީގެ ކިޔަވާ ކުދިންކަން. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ބައެއް ބެލެނިވެރިން ވެސް އެބަ ފެނޭ. އެހެންނަމަވެސް، ޖުމްލަ ގޮތެއްގަ މިތާ މިތިބީ، އަޅުގަނޑަށް މީގެ ކުރީގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ބައްދަލުވުންތަކުން ފެނިފާ ނުވާ މޫނުތައް. ސުވާލެއް އޮތިއްޔާ ކުރައްވާ. ސުވާލެއް އެތަނު ކޮންމެސް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ރިފާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ މި ދިވެހިރާއްޖެ، މިހާރު މިއޮތް ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން މިސާލަކަށް ޒުވާނުންނަށް ވިޔަފާރިއެއް ކުރަން ނުކުންނައިރު ހަމަ މި ހުންނަނީ މިސާލަކަށް ބުރުމާ ގާސިމް ވެސް މިހާރު އޭނަ އިތުރު ވިޔަފާރިއެއް ކުރިޔަސް ހަމަ ހުންނަ ކަހަލަ ޗެލެންޖުތައް. މިސާލަކަށް ސަރުކާރަށް ދައްކަންޖެހޭ ލޯގޯގެ ފީ މަހަކަށް 50 ރުފިޔާ، ކުންފުނި ރަޖިސްޓްރޭޝަން ފީ ހަމަ މަހަކަށް 50 ރުފިޔާ. ދެން އަނެއްހެން ބަލާލާފިއްޔާ އެބަ ހުރޭ ކަންނޭނގެ ފެން، ކަރަންޓު، އިންޓަރނެޓް އެ ހުރިހާ އެއްޗަކަސް މި އިންނަނީ ހަމަ ކުންފުނިތަކަށް، އެ ކުންފުނިތަކުން ތައްޔާރުކޮށްފަ އިންނަ ޕެކޭޖެއް ކަންނޭނގެ، ތަންކޮޅެއް ބޮޑު ޕެކޭޖެއް. ކޮބާތޯ އަންނިގެ އަނެއް ދިވެހިރާއްޖޭގަ ޒުވާން ވިޔަފާރިވެރިންގެ ނަން ނޫނިއްޔާ ޒުވާނުން ވިޔަފާރިއަށް ނުކުންނަ ކުދިންނަށް އޮތް ފުރުސަތަކީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން ވެސް ހަމަ ފާހަގަ ކުރަން ވިޔަފާރީގެ އެންޓްރީ ކޮސްޓް ވަރަށް ބޮޑުކަން. ހާއްސަކޮށް އަލަށް ފަށާ ބަޔަކަށް އެންޓްރީ ކޮސްޓް ވަރަށް ބޮޑުކަން. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފަހިކޮށްދޭނީ ދިގު މުއްދަތުގަ ދައްކާ ހަލާސް ކުރާ ގޮތަށް ޑިވެލޮޕްމަންޓް ނުވަތަ ތަރައްގީއަށް ބޭނުންވާ ލޯނު ފޯރުކޮށްދިނުމަށް. މިދަންނަވާހެން ކުދި ވިޔަފާރިވެރިން ކުރިއެރުވުމަކީ އިޤްތިޞާދަށް ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އެ ކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ރާވާގެން ކުރިއަށް ގެންދިޔުމަށް ވިސްނާން މިތިބީ. އަޅުގަނޑުމެންގެ އަނެއް ދިވެހި ރާއްޖޭގަ ކުރިއަރާން އުޅޭ މީހާ އޮބެހެއްޓުން އެއީ އަޅުގަނޑުމެންގެ ވިސްނުމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ ގިނަ ބަޔަކަށް ކުރިއަރާ ދިޔުމުގެ ފިތުރަތުގެ ގޮތަކީ އަޅުގަނޑުމެން ދެކެނީ ކުރިއަރާ ދިޔުމޭ. އެ ކުރިއަރާ ދިޔުމަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބާރު އަޅާދޭނަން. މި ފިއްތުންތަކެއް، އޮބެހެއްޓުންތަކެއް އަނެއް ދިވެހިރާއްޖެއަކު ނޯންނާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މީ ކިޔަވާ ކުއްޖެއް ނޫން. އަޅުގަނޑަކީ ކިޔަވަންވެގެން މަސައްކަތްކޮށްފަ ނުކިޔެވިގެން ރާއްޖެއަށް މިހެން ފައިނޭންސް ނެތިގެން. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު މަރުޒޫޤް. ކުޅިވަރު ދާއިރާގަ އަޅުގަނޑު އުޅެނީ. މުޅި ސައުތް އީސްޓް އޭޝިއާގެ ފުޓްބޯޅައިން މަތީ ތައުލީމް ހާސިލް ކުރަން ފުރަތަމަ ދިޔަ މީހާ ވަރަށް ފަހުރުވެރިކަމާއެކު އަޅުގަނޑު ބުނެލާނަން. އަޅުގަނޑުގެ އޮތީ ސުވާލެއް ނޫން އިނގޭތޯ، އަޅުގަނޑުގެ އޮތީ އާދޭހެއް. އެ އާދޭހަކީ މި ގައުމުގަ މިތިބި ޒުވާނުން މިހާރު މިތިބި ހާލުން އަނެއް ހާލަތަށް ހެޔޮނުވާނޭ ގެންގޮސްދޭށޭ. އެއީ އަޅުގަނޑުމެން ހުރިހާ ޒުވާނުންގެ އެދުމެއް އިނގޭތޯ. މި ކޮންމެ ދުނިޔޭގެ ކޮންމެ ތަނެއްގަވެސް މިއޮންނަނީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ ޒުވާނުންތަކެއް އެންމެ ބޮޑު މިސާލަކަށް މި ދިވެހިރާއްޖޭގެ މިއޮން ހުރިހާ ދުވަހު މި ކިޔަމުން މިދަނީ ގުދުރަތީ ވަސީލަތަކީ އަޅުގަނޑުމެންގެ މިއޮތް ކަނޑޭ، ފަޅޭ، ސަންނޭ، ސީއޭ، އަނެކެއްޗެކޭ. އަޅުގަނޑު މި ބުނަނީ އަންނިއޭ، ހެޔޮނުވާނޭ، މި ގައުމުގައި އެންމެ ބޮޑު ގުދުރަތީ ވަސީލަތަކީ އަޅުގަނޑުމެން ޒުވާނުންނޭ. އަޅުގަނޑުމެން ޒުވާނުން ރިސޯޓު ބިނާކުރާހެން ބިނާކޮށްދޭށޭ. އަޅުގަނޑުމެން މިހާރު ރިސޯޓްތަކަށް ވަންނަ ވަރަށްވުރެ ގިނަ ޓެކްސް ހޯއްދޭނަމޭ. އެކަމުގެ ނަތީޖާއެއް އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން އޮސްޓްރޭލިއާގެ މިދިޔަ 20 އަހަރުގެ ނަމްބަރ ވަން ޕްރޮޑަކްޓަކީ ހަމަގައިމުވެސް އެތާ ހަދާ ކިރެއް ނޫން، ނިކޯލް ކިޑްމަން ކިޔާ އަންހެނެއް. އިނގޭތޯ؟ ޑޭވިޑް ބެކަމްއަކީ 16 ރިސޯޓަށް ދައްކާ ޓެކްސް މިއަދު ދައްކަމުން ދާ މީހެއް. އެހެންވީމަ އަޅުގަނޑުމެން 16 ރިސޯޓަށް، މިގައުމުގެ 16 ރިސޯޓުން ލިބޭ ޓެކްސް ދައްކަމުން އެބައާދޭ މިއަދު ޑޭވިޑް ބެކަމް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ މި ޒުވާނުންތައް ހެޔޮނުވާނެ، އަޅުގަނޑުމެން މިހިރަ ސިކުނޑިތައް ތަރައްގީ ކޮށްދޭށޭ، އަޅުގަނޑުމެން ޒުވާނުންނަކީ ސިންގަޕޫރުގަ ހުރި ސިކުނޑިތަކަށްވުރެ ވަކި ދަށް ސިކުނޑިތަކެއް ނޫނޭ. އެހެން އެކަމުގަ އަޅުގަނޑު އާދޭސް ދަންނަވަމޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަކަށް ކިހާ ވަރަކަށް ކަމެއް ނޭނގެ މިކަން ޔަގީންކޮށް އަރުވަން މަސައްކަތް ކުރަން ޖެހިފާ މިއޮތީ. އަޅުގަނޑުމެންނަށް އިނގޭ، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އިނގޭ ޒުވާނުންނަށް ޖެހިފާ މިވާ ހާލު. އަޅުގަނޑަށް އިނގޭ އެމީހުންނަށް ކުރިއެރޭނެ ކަމާ، އެމީހުން ކުރިއެރުމަށް އަޅުގަނޑުމެން އެމީހުންނަށް ވަސީލަތްތައް ރައްދު ކޮށްދިނީމާ، މަގު ފަހި ކޮށްދިނީމާ ކުރިއަރާ ދާނެކަން. އެއީ އަޅުގަނޑުމެންނަށް ޝައްކުވާ ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ ތި އެންމެ ބޭފުޅުން ކާރީގަ ދަންނަވަން އޮތް ވާހަކަޔަކީ، ހަގީގަތުގަ ބަދަލު ކޮށްލުމުގެ ފުރުސަތު އޮތީ ތިބޭފުޅުންގެ އަތްމަތީގައި. އަޅުގަނޑުމެންނަށް މިކަން ވާވަރަށް މިއޮތީ ކުރެވިފަ. އެކަ ދަންނަވާހެން ފްރޭމާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މިއޮތީ އިންތިހާބެއް ގެނެވިފަ، 18 އަހަރުން ދަށަށް ވޯޓް ތިރިކުރެވިފަ، މިނިވަން އިންތިހާބެއް އަޅުގަނޑުމެންނަށް މިއޮތީ ފޯރުކޮށްދެވިފަ. ތިބޭފުޅުންގެ ކުރިމަތީގަ އަޅުގަނޑު މިހިރީ ކެންޑިޑޭޓް. އަޅުގަނޑެއް ނުދެކެން ތިބޭފުޅުން އަޅުގަނޑު ދޫކޮށް އެހެން މީހަކަށް ވޯޓްލާން އުޅޭ ކަމަކަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން އެއީކީއެއް. އަޅުގަނޑަށް ވަރަށް ޔަގީން. އަޅުގަނޑު ހަގީގަތުގަ އަޅުގަނޑު ނުވެސް ދެކެން ތިބޭފުޅުން ކާރީގަ ވޯޓަކަށް މި ވާހަކަ ދައްކަން ޖެހޭނެ ކަމަކަށް. އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅުން ދަންނާނީ އަޅުގަނޑު، އަޅުގަނޑަށް އިނގޭނެ ތިބޭފުޅުން. އަޅުގަނޑު މިއުޅެނީ މިރޭގެ ބޭނުމަކީ ތި ސުވާލު އެހެން ޒުވާނުންނަށް ވެސް އަދި އަނެއްކާ ތަކުރާރުކޮށް އަލުން އަނބުރާ އަޅުގަނޑަށް ވެސް ހަމަ އިނގުން. އަޅުގަނޑު ދެނެހުރިން ނިކޯލް ތިހާ ބައިވަރު ޓެކްސް ދައްކާ ކަމެއް ވެސް. އެކަމު ވަރަށް ބޮޑު ތެދެއް. އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ބޮޑު ގުދުރަތީ ވަސީލަތަކީ އަޅުގަނޑުމެން މީހާ، އިންސާނާ، ޒުވާނާ. ޒުވާން ކަމުގަ އަޅުގަނޑުމެން މިއަދު މިތިބީ، އަޅުގަނޑު އެހާ މުސްކުޅިއެއް ނޫން، ޒުވާން ކަމުގަ އަޅުގަނޑުމެން މިތިބީ، އަޅުގަނޑުމެންނަށް މިކަން ވާނެ، އަޅުގަނޑުމެން އެންމެން އެކީގަ ނުކުތީމަ މިކަން ހަމަ ނުވާނެ އެއްވެސް ގޮތެއް ނެތް. މިރާއްޖޭގަ އުމުރުން 18 އަހަރާ 35 އަހަރާ ދެމެދުގެ ވޯޓު ހައްގުވާ ރައްޔިތުން އަޣުލަބިއްޔަތު ހޯދާނެ. އެއީ މިހާރު ވެސް އޮންނަ އަޣުލަބިއްޔަތެއް. ހަމައެކަނި އޮތީ ނުކުމެ އެމްޑީޕީއަށް އަޅުގަނޑަށް މިފަހަރު ވޯޓް ދެއްވުން. އޭރު ނިމުނީ. އަޅުގަނޑުމެންނަށް މި ބަދަލު ގެނެވޭނެ. އަޅުގަނޑަށް މި ވާހަކަ ދައްކާއިރު ވެސް ޔަގީން މީ ނިމިފަ އޮތް ކަމެއްކަން. އަޅުގަނޑަކަށް ނޯޅެ. ކިހިނެއްތޯ 18 އަހަރާ 35 އަހަރާ ދެމެދުގަ މިރާއްޖޭގެ ވޯޓު ހައްގުވާ 40% ރައްޔިތުން އުޅޭ އިރުގަ އަޅުގަނޑަށް ވޯޓު ނުލިބި މިކަން ވާނެ ގޮތެއް ދެނެއް މިރާއްޖެއަކު ނެތް. މި ކަން މިއޮތީ ހަގީގަތުގަ ނިމިފަ. އެހެންވީމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުމެން ހަމަ ބޭނުމީ، އަޅުގަނޑުމެން ބޭނުންވެގެން މިއުޅެނީ ލަވަކިޔާ މީހުންނަށް ލަވަކިޔަން ފަހިކޮށްދިނުމަށް، ކުޅިވަރު ކުޅޭ މީހުންނަށް ކުޅިވަރު ކުޅުމަށް ފަހިކޮށްދިނުމަށް، ސައިންޓިސްޓުންނަށް ހިސާބު ހަދަން ފަހިކޮށްދިނުމަށް، އެސްޓްރޮނޮމަރސުންނަށް އިރަށް ބަލަން އަދި ނުވަތަ ފަލަކީ އިލްމަށް ތައްޔާރުކޮށްދިނުމަށް. އަޅުގަނޑުމެންގެ ބޭނުމަކީ ޖާގަ ދިނުން، ފުރުސަތު ދިނުން، ހާސްކަން ކަނޑާލުން. ގޭން ލާރި ފޮނުވާފާނެތޯ އެ ހާސްކަމެއް އިރާދަކުރެއްވިޔަކާއެއް ނޯންނާނެ. މައިންބަފައިން އުޅެނީ ކިހިނެއްތޯ އެ ހާސްކަން އިރާދަކުރެއްވިޔާ ނުލާ ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. އުޅޭ ގޭގެ މީހުން ބުނަނީ ކީކޭތޯ؟ އެ ހާސްކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކަނޑާލަދޭނަން. އަޅުގަނޑުމެންގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ ހަގީގަތުގަ އަޅުގަނޑަށް ލިބުނު ފުރުސަތުތައް، ކިޔަވަން ލިބުނު ފުރުސަތުތައް ތިބޭފުޅުންނަށް ރައްދުކޮށްދިނުމަށް އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. ފުރަތަމަ ދުވަހުއްސުރެ ފަށައިގެން ވެސް އަޅުގަނޑު މި ކުރަނީ އެ މަސައްކަތް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެކަން ތިޔަބޭފުޅުންނަށް ކޮށްދޭނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ ޝަމީމް. މި އަޅުގަނޑުގެ ސުވާލު. މަޑުކޮށް ޒާތަކަށް އަޅުގަނޑަކަށް އަދި އާނ. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު އަޅުގަނޑުމެންނަށް މި އެމްޑީޕީގެ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމެއްގެ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ މިއޮތީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ 200، 300 މީހުން، 400 މީހުން އުޅޭ ރަށްރަށް އެބައުޅޭ. ދުވާލަކު ތިން ފަހަރު ފެރީއަކުން މި ދަތުރު ކޮށްގެން އަޅުގަނޑުމެންނަށް މި ޚަރަދަކީ މި ކުރެވޭވަރުގެ ޚަރަދަކަށް ވާނެތޯއޭ؟ ހަމަ ކުރުކުރު ސުވާލެއް. ޝުކުރިއްޔާ. ފެރީތަކުގެ ފްރީކުއެންސީ ހަމަ ގައިމުވެސް ބިނާވެފަ އޮންނާނީ ރަށްރަށުގެ އާބާދީ ނުވަތަ ޑިމާންޑަށް. 200 މީހުން، 50 މީހުން، 10 މީހުން ދިރިއުޅޭ ރަށްރަށަށް ފެރީ އަންނާނީ ދުވާލަކު ކިތައް ފަހަރުތޯ، އެ ހިސާބުތައް އެ ނުވަތަ އޭގެ ތަފްސީލްތަކަށް އަޅުގަނޑުމެން ދާނީ އަޅުގަނޑުމެންގެ ވެރިކަމުގަ. މިއަދު ޔަގީންކަން އަރުވަން ބޭނުންވަނީ މީ ދިވެހިންނަށް ވާން އޮތް ކަމެކޭ، ދިވެހި ސަރުކާރުގަ މި ފައިސާ އެބައޮތޭ، އަޅުގަނޑުމެންގެ ގޮނޑުދޮށުން ބޭރަށް އަޅުގަނޑުމެންގެ ވިސްނުން ގެންދިޔުން މުހިންމޭ. އަޅުގަނޑުމެންނަކަށް ނެތޭ ތިބެވޭކަން، އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ދުރުމިނަކީ ރަށު ގޮނޑުދޮށާ ހިސާބުގަ އޮތް ކަމެއްގެ ގޮތުގަ ބަލައިގެނެއް. އެ ވިސްނުން އެބަ ޖެހޭ ރަށުގެ ގޮނޑުދޮށުން، އަތޮޅު ދުނިން، އަދި މިރާއްޖޭގެ އަސްދަނޑިން ވެސް ބޭރަށް ދާން. އަނެއް ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންގެ ސިކުނޑި އެބަ ހުޅުވާލަން ޖެހޭ. ތިބޭފުޅާ ތި ކުރެއްވި ސުވާލުގެ ޖަވާބަށް އަޅުގަނޑު ދަންނަވާނީ، ދަތުރުފަތުރު ކުރުމުގެ ފުރިހަމަ ނިޒާމެއް ހިންގުމުގެ ފައިސާ އަޅުގަނޑުމެން ރާއްޖެއަށް ލިބޭނޭ، އެބަ ހުއްޓޭ. އެކަން ނުކޮށް އަޅުގަނޑުމެން ކުރާންވީ އެއްވެސް ކަމެއް ދެން ނެތޭ. އެއްގޮތަކަށްވެސް އެއީ ކިހާ އަގެއްދާ ކަމެއްތޯ؟ މި ނިކަން ވިސްނަވާލައްވާ، އިންޑިއާގަ ރޭލު ނެތި، ސިލޯނުގަ މަގު ނެތި، ސިލޯނުގަ މަގު ނެތި، ނިކަން ވިސްނަވާލައްވާ. އެއްތަނުން އަނެއްތަނަށް ދެވޭނެ ހަމައެކަނި ގޮތަކަށް އޮތީ ގޭގަ އޮންނަ ގެރިގާޑިޔާ. އެނޫން ގޮތަކަށްތޯ އެއްރަށުން އަނެއްރަށަށް އަޅުގަނޑުމެން މިއަންނަނީ؟ ކުކުޅު މުޅިއަކަށް އެރި ތިބެގެން ނޫންތޯ؟ އޮޑިފަހަރު އޮތްގޮތް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ނޫންތޯ؟ މި 2008 ވަނަ އަހަރު މީލާދީ ސަނަތު މި އަޅުގަނޑު ހަމަ ގައިމުވެސް ލަދުގަނޭ ޝެޑިއުލް ފެރީގެ ނިޒާމެއްގެ ވާހަކަ، ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމެއްގެ ވާހަކަ ގައުމެއްގަ ނެތިގެން އެ ވާހަކަ ދައްކަން. އަޅުގަނޑު ދެންމެ ޓީވީ ބަލާން އިންއިރުގަ ޕެސިފިކް އޯޝަންގެ ބައިވަރު ގައުމުތައް، އަޅުގަނޑުމެންނަށް ނަންނޭނގޭހާ ގައުމުތައް ދިދަ ހިފައިގެން އެކި ކުލަކުލައިގަ އެބަ ހިނގާ. މީގެން އެއްވެސް ގައުމެއްވެސް ނެތޭ، އެއްރަށުން އަނެއްރަށަށް ދަތުރު ނުކުރެވޭ ގޮތަށް ހުރި ގައުމެއް. އަޅުގަނޑުމެން ނޫނިއްޔާ ރަށުބަންދުގެ ވިސްނުން ގެންގުޅޭ ބައެއް ނެތް. އެއީ ޒަމާނުއްސުރެ ފަށައިގެން ވެސް ވިސްނަވާ މިހެން އަޅުގަނޑުމެންގެ ކަންތައް އޮތީ. އަޅުގަނޑުމެންގެ ސީދާ ބާރުވެރިން މިތިބެނީ އެތެރެ ކޮއިލްގަ. އެތާ އެތެރެއަށް މީހަކު ވަނުން މަނާ. ދެން އަޅުގަނޑުމެން މިއަޅަނީ މާލެ ވަހަރާ ފާރެއް. އެތާ އެތެރެއަށް މި ވަދެވެނީ ވަކި ބައެއްގެ، ވަކި ބާވަތެއްގެ ބަޔަކަށް. އެއްރަށުން އަނެއްރަށަށް ދިޔުން، ދަތުރުކުރުން އެއީ އަމްދުން މަނާ ކަމެއް. ދާދި އިހަކަށްދުވަހާ ޖެހެންދެން ވެސް. މާލެއަށް އެރެނީ ކުޑަ ސިޓީއެއް ހައްދައިގެން. މި އަށްޑިހައިގެ އަހަރުތަކުގަ ވެސް ދަތުރު ފަތުރު ނުކޮށް، މުޖުތަމަޢުއަކަށް ދިރި ތިބެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ތަރައްގީ ވެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މަދަރުސާޔާ ހޮސްޕިޓާ ހިނގާ ކަމަށް ވަނީވިއްޔާ، އެއްރަށުން އަނެއްރަށަށް، އެއްތަނުން އަނެއްތަނަށް އަޅުގަނޑުމެންނަށް ދެވެން ޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ޔަގީންކަން އަރުވަން، އެމްޑީޕީގެ ވެރިކަމެއްގަ މި ރާއްޖެއަކީ ލާމެހިފަ އޮތް ދަތުރުފަތުރުގެ ނިޒާމަކުން ގުޅާލެވިފަ އޮތް ދިވެހިރާއްޖެއަކަށް އަޅުގަނޑުމެން ހަދާދޭނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ރިފްހާން. ދެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މިރޭ އަންނި ޔޫތާ ދެން ހާއްސަކޮށް ކިޔަވާ ކުދިންނާ ބައްދަލު ކުރާތީ. މިތާ މި ގަނޑުގަ އަޅުގަނޑަށް ފެނޭ އަނެއް ދިވެހިރާއްޖޭގެ އަންނިގެ ފަސް ރިޔާސީ ވައުދު. އެކަމަކު ކިޔަވާ ކުދިން މިތާ ތިބެ ދެން އަޅުގަނޑަކީ ވެސް ހަމަ ކިޔަވަން ބޭނުންވާ ކުއްޖެއްވީމަ އަޅުގަނޑު އަހާލަން ބޭނުންވީ ފަސް ވައުދު ތެރެއިން އަޅުގަނޑަކަށް ނުފެނޭ ކިޔަވާ ކުދިންނަށް ހާއްސަ އެއްވެސް ވައުދެއް. ދެން އެ ކީއްވެގެންތޯ އަހާލަން ބޭނުން. އަންނިވެސް އެނގިވަޑައިގަންނަވާނެ ހަމަ ރާއްޖޭގަ ނެތްކަން އެދެވޭ ފެންވަރު ތައުލީމެއް. ޖަވާބު ދޭން އަޅުގަނޑު މިއުޅެނީ. އަތްފޯރާ އަގުގަ ބޯހިޔާވަހިކަން ނެތި ކިޔެވޭނެ ގޮތެއް ނެތް. އަތްފޯރާ ފަށުގަ ބޯހިޔާވަހިކަން ނެތި ހަމަ ކިޔެވޭނެ އެއްގޮތެއްވެސް ނެތް. މި ކިޔެވުމަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ދައްޗަކީ ގޯތިގެދޮރުގެ ދަތިކަން. އަޅުގަނޑުމެން މި ބަލަނީ އަޅުގަނޑުމެން ރާއްޖޭގެ ރަށްތައް ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން ގުޅާދިނުން. ކުމުންދޫގަ ހުންނަ ކުއްޖެއް ތައުލީމް އޭނާ ގްރޭޑް 7 ނިންމާ، 8 ނިންމާފަ، ދެން އޭނާޔަށް ކުޅުދުއްފުށި ޖެހިގެން އޮންނަ ރަށް 20 މިނެޓް ދުރުގަ އެ ރަށް އޮތީ. އެކަމު އެރަށުގަ އެބަހުރި މަތީ ތައުލީމް ވެސް. އެރަށުގަ އެބަހުރި 11 ވެސް، 12 ވެސް. އެރަށުގަ އެބަހުރި ކޮލެޖް ވެސް. އެކަމު ހަމަ ޖެހިގެން އިން ރަށުގަ، ކުޅުދުއްފުއްޓާ 20 މިނެޓް ދުރުގަ ހުރި ރަށުގަ ހުރި ކުއްޖާ ހަމަ މި އިންނަން ޖެހެނީ ގޮނޑުދޮރުގަ އެ ރަށާ ދިމާލަށް ބަލާލަ ބަލާލަ. މި ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމެއް ގާއިމްވެގެން ނޫނިއްޔާ، އެ ކުއްޖާއަކަށް ނެތް އެތަނަށް ދެވޭކަށް. ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކީ ތައުލީމީ ނިޒާމަކަށް ކޮންމެހެން ބޭނުންތެރިކަމެއް. ކޮންމެހެން ވާންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކަށް ކޮންމެ ރަށެއްގަ ޔުނިވަރސިޓީއެއް ނުހެދޭނެ، ކޮންމެ ރަށެއްގަ 12އާ ހަމަޔަކަށް ވެސް ކިޔަވައެއް ނުދެވޭނެ، ކޮންމެ ރަށެއްގަ ފުރިހަމަ އެންމެ މަތީ ރަނގަޅު ތައުލީމް ދޭން އުޅުން އެއީ އަޅުގަނޑުމެންނަށް ވާނެ ކަމެއް ނޫން. ކޮންމެ ރަށެއްގަ ވެސް ފަށާގަންނަ ތައުލީމް ހުންނާނެ އެންމެ މޮޅަށް. ކޮންމެ ރަށެއްގަ ވެސް ޕްރައިމަރީ ތައުލީމް ހުންނާނެ އެންމެ ރަނގަޅަށް. އެހެންނަމަވެސް، މައްޗަށް ތައުލީމް ދާން ފެށީމާ، ޖެހިގެން 20 މިނެޓް ދުރުގަ އޮންނަ ރަށަށް ދެވޭނީ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން. ދިރިއުޅުމުގެ އަގު ތިރިކުރުން. އެއަށްވުރެން އަނެއްކާ ބޮޑަށް ކިޔަވާ ކުދިންނާ ގުޅުން ހުރި ކަމެއް ނެތް. އަޅުގަނޑުމެން މި ބަލަނީ ބޭސްފަރުވާ ސަލާން ޖަހަން ނުޖެހުން، މަސްތުވާތަކެއްޗަށް ހުޅުވި ދޮރު ބަންދުކުރުން. އަޅުގަނޑުމެންގެ މައިގަނޑު މި އިންތިހާބަށް ނުކުންނަ 29 ކަންތައް އެބަ އޮތް. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ސަރވޭ ކޮށްފަ، ރައްޔިތުންގެ އަޑު އަހާފަ، އަޅުގަނޑުމެން ބެލީ ރައްޔިތުން އެންމެ މުހިއްމުކަމެއް ދޭ ކަންކަމަކީ ކޮބާތޯ؟ ބެލިއިރުގަ އަޅުގަނޑުމެންނަށް ފެނުނު ފަސް ކަންތައް އެންމެ އިސްކޮށް އަޅުގަނޑުމެން މި ދައްކަނީ. ދެދަންފަޅިއަށް ކިޔަވާދިނުމާ، ޓީޗަރުންގެ މުސާރަޔާ، ދަރިވަރުންގެ އިނާޔަތްތަކާ، މަދަރުސާއިން ކިރުތައްޓެއް އަޅުގަނޑުމެންގެ އެބަހުރި ބައިވަރު އުންމީދުތައް. އަޅުގަނޑުމެން ކޮށްދޭން ބޭނުންވާ ކިތަންމެ ކަމެއް އެބަހުރި. އަޅުގަނޑުމެން ދަންނަ މަދަރުސާތައް. ހެނދުނު މަދަރުސާއަށް ގޮއްސަ، މެންދުރުފަހު މަދަރުސާގަ ކުޅޭނީ، މެންދުރު މަދަރުސާގަ ކާނީ، މެންދުރު ފަހު މަދަރުސާގަ ކުޅޭނީ، ރޭގަނޑު ހޯމްވޯކް ހަދާނީ، 9 ޖެހީމާ ވަރުބަލިވެގެން ނިދޭނެ. އަޅުގަނޑުމެން ދަންނަ މަދަރުސާގަ، މަދަރުސާއިން ބޭރުގަ އެހެން ދުނިޔެއެއް ނޯވޭ. މަދަރުސާގެ ދުނިޔެ އެއީ އަޅުގަނޑުމެންގެ ދުނިޔެއަކީ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަ މަދަރުސާގަ އެ މަދަރުސާއިން ބޭރުގަ ދުނިޔެއެއް އޮތްކަމެއް ނުދެންހުރި. މަދަރުސާއިން ބޭރުގަ ދުނިޔެއެއް އޮތްކަން އެނގުނީ ޔުނިވަރސިޓީގަ. އޭރުގަ ދެން ޔުނިވަރސިޓީން ބޭރުގަ ދުނިޔެއެއް އޮތްކަން އެނގުނީ ގާމާދޫގަ އޮތްކަން. ދަންނަވާން ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް މި ތައުލީމަށް އިސްކަމެއް ނުދީ، މި ރާއްޖޭގެ އެހެން އެއްވެސް ކަމެއް ހަގީގަތުގަ ކުރިއަށް ގެންދަން ދަތިވާނެ. ތައުލީމަށް ފުރުސަތު ދިނުމަށްޓަކާ މި މައިގަނޑު މުހިންމު ކަންކަން އަޅުގަނޑުމެން އެބަ ކުރާންޖެހޭ. އެއްވެސް ހާލެއްގަ ތައުލީމް އަޅުގަނޑުމެން ފަހަށް ޖައްސާލީކީ ނޫނޭ. އަޅުގަނޑުމެންނަކީ އަކުރުން ފުރިގެން ތިބި ބައެއް. އެމްޑީޕީއަކީ ހަގީގަތުގަ ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެފަ އޮވެދާނެ އަޅުގަނޑު ޔަގީން ތި ބޭފުޅުންނަށް އިނގޭކަށް. ބައެއް ދޮށީ އުމުރުގެ ބޭފުޅުންނަށް ހީފުޅުވެފަ އޮތީ މުޒާހަރާ ކުރުމަކީ ވަރަށް ވަލު ކަމެކޭ. އަޅުގަނޑުމެންނަކީ ކިޔަވައިގެން ތިބި ބައެއް ނޫނޭ. އެމްޑީޕީއަކު ނުތިބޭ. އެކަމް ތިބޭފުޅުން އެމްޑީޕީގެ އެއްވެސް ގޮނޑިބަރިއެއް ބައްލަވާލައްވައިފިއްޔާ އަކުރުން ފުރިފަ ތިބި ބައެއް ނޫނިޔާ ނުތިބޭނެ. ޔުނިވަރސިޓީ ޑިގްރީއެއް ނެތް މީހެއް އަޅުގަނޑުމެންގެ ތެރޭގަ މަދުވާނެ. އަޅުގަނޑުމެންނަކީ އެ ޕެރޭޑް ކުރާ ބައެއް ނޫން. އަޅުގަނޑެއް ނުހިނގަން އަޅުގަނޑުގެ ބަހުގެ ފަހަތަށާ، ނަމުގެ ފަހަތަށާ ކުރިއަށާ ހުރި އަކުރުތައް ލާގެނެއް. ލާފިޔާ ހަމަ ފުދޭވަރަކަށް އަކުރު ހުންނާނެ. އަޅުގަނޑުމެން އެކަން އެހެން ފާޅުގަ ނެރިގެނެއް، ޕެރޭޑްކޮށްގެނެއް، ނުވަތަ ރަސްމިއްޔާތުގަ ނެރޭކަށެއް ބޭނުން ނުވަނީ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން މިރޭ އަރުވާން ބޭނުންވަނީ މީ ތައުލީމީ ޕާޓީއެއް. މީ ތައުލީމުގެ ޕާޓީއެއް. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލެއް އެބަދޭ. އެހެންވެއްޖިއްޔާ އަޅުގަނޑު ހުރިހާ ސުވާލެއް އެއްފަހަރާ ކުރައްވަން ޖެހޭނެ. އޭރުން ފަހަރަކު ސުވާލަކަށް އަޅުގަނޑު ޖަވާބު ދެވޭތޯ ބަލާނަން. އަންނި ދެން އިށީންނަވާށޭ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މިހާރު ރާއްޖޭގަ ނެތް ޔުނިވަރސިޓީއެއް. ދެން އަންނި ވިދާޅުވެއްޖެ، އަންނިގެ ވެރިކަމެއްގެ ދިގު މުއްދަތުގަ ކުރެވޭ ކަންތައް ތެރޭގަ ޔުނިވަރސިޓީއެއް ހެދޭވަރު ވާނީ. ދެން އަޅުގަނޑު ސުވާލަކީ، މިދިޔަ އަހަރު ސީއެޗްއެސްސީ ނިންމި ކުދިންގެ ތެރެއިން 85% ޔުނިވަރސިޓީއަށް ވަދެވޭވަރަށް ފާސްވި. އެކަމަކު އޭގެ ތެރެއިން ރާއްޖޭން ބޭރަށް ސްކޮލަރޝިޕްގަ ދެވޭވަރުވީ ގާތްގަނޑަކަށް 2% ކުދިންނަށް. އަނެއް 83% ހަމަ މިތިބީ ރާއްޖޭގަ. އެހެންވީމަ، ކިހިނެއްތޯއޭ އަންނިގެ ވެރިކަމެއްގަ ސްކޮލަރޝިޕް ދެއްވުމަށް ކަންތައް އޮތީ؟ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީންކަން، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިތުބާރު އޮތް ކަމެއް މީ. އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ މިހާރު ސްކޮލަރޝިޕް ދެވޭ އަދަދު ދެގުނަ ވެގެންދާނެ. ކަނޑައެޅިގެން އޮސްޓްރޭލިއާއަށާ، އޮސްޓްރޭލިއާ ސަފީރު، ނިއުޒިލެންޑް ސަފީރު އެތައް ފަހަރަކު އަޅުގަނޑުމެން ކާރީގަ ތަކުރާރުކޮށް އެބަ ބުނުއްވާ، ތިމަންނާމެން މިތިބީ ކުދިން ފޮނުވަން ތައްޔާރަށޭ. ތިމަންނާމެން މިތިބީ ކުދިން ބަލައިގަންނަން ތައްޔާރަށޭ. އަޅުގަނޑުމެންނަށް އޮސްޓްރޭލިއާއަށް ނުފޮނުވޭ މިހާރު 20އަކަށް 30އަކަށް ކުދިން ވެސް. ނިއުޒިލެންޑަކަށް ނުފޮނުވޭ، ކެނެޑާއަކަށް ނުފޮނުވޭ، އެމެރިކާއަކަށް ނުފޮނުވޭ، އިނގިރޭސިވިލާތަކަށް ނުފޮނުވޭ، އިންޑިއާއަކަށް ނުފޮނުވޭ. އަޅުގަނޑުމެންގެ ވަށައިގެން މިހުރި ހުރިހާ ގައުމުން އަޅުގަނޑުމެންނަށް ސްކޯލަރޝިޕް ދޭން ތައްޔާރަށް ތިބިކަން އަޅުގަނޑަށް އޮޅުމަކާ ނުލާ އިނގޭ. ޔަގީން. ހަމަ މިހާރުވެސް އަޅުގަނޑު ވަރަށް ބޮޑު ޔަގީންކަމެއް އަރުވާން ބޭނުން، އެމްޑީޕީގެ ވެރިކަމެއްގަ މިހާރު އެ ލިބޭ ސްކޯލަޝިޕްތަކުގެ އަދަދު އެތައް ގުނައަކުން މަތިވެގެން ދާނެ. އެއީ ބޭރު ގައުމުތަކުން ދޭން ތައްޔާރަށް ތިބި. ބޭރު ގައުމުތަކާ ރަނގަޅު ސިޔާސީ ގުޅުމެއް، ޚާރިޖީ ގުޅުމެއް، އަދި ދިވެހި ސަރުކާރަކީ ވެސް އެހެން ގައުމުތައް ފަދައިން އާދައިގެ އިންސާނުން ދިރިއުޅޭ ގޮތަށް އުޅޭ ތަނަކަށް މިތަނުގެ ސަރުކާރު ވެސް ވީމަ، އެހެން މީހުން އަޅުގަނޑުމެންނާ ގުޅުން ބަހައްޓާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުދުމުހުތާރުކަން ބޮޑުވެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އިންސާނީ ހައްގުތަކަށް އަރާގަތުމާ، ވިޔަފާރީގެ ފައިދާ ސާދާ ގޮތުގަ މީހުންނަށް ނުލިބޭނެހާ ގޮތްގޮތް ހެދުމާ، މިކަންކަން އިތުރުވެގެން ދިޔާމަ، އަޅުގަނޑުމެންނާ ބޭރު ގައުމުތަކާ ގުޅުން ދުރުވެގެން ދަނީ. ދިޔާމަ އަޅުގަނޑުމެންނަށް ސްކޯލަޝިޕްތައް ވެސް މަދުވެގެން ދަނީ. އަޅުގަނޑުމެންނަށް ޔަގީން ސްކޯލަޝިޕް ހޯދާދެވޭނެކަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސްކޯލަޝިޕް އިތުރުކޮށްދޭނަން. ޔުނިވަރސިޓީއެއް އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަދާނީ؟ އިއްޔެއާ ޖެހުނު އިރުވެސް ފޮތްކިޔުން މަނާ. 950ގަ ހަސަން ފަރީދުގެ ބޮޑުވަޒީރު ކަމުގަ ކަނޑައެޅިގެން ލިޔުއްވާ ގަރާރު ނެރުއްވާފަ އޮތް ކިޔެވުމަކީ މަނާކަމެކޭ. އަޅުގަނޑު އެކަނި ފަސް ފޮތް ލިޔެފިން. އަޅުގަނޑު ލިޔެފިން ފަސް ފޮތް. ތިބޭފުޅުން އޭގެ ތެރެއިން ބައްލަވާފަ އޮންނާނީ އެންމެ ފޮތެއް، ދަގަނޑު ދަހަނާ އެކަނި. މުޅިން މަނާ. އަޅުގަނޑު ލިޔާ އެއްޗިހި އެހެން މީހުން ކިޔުން މަނާ. އެހެން މީހުން ލިޔާ އެއްޗިހި އަޅުގަނޑު ކިޔުން މަނާ. ދެން އަޅުގަނޑަކަށް ނުވިސްނޭ މިހިން ހިނގާފަ އޮތް، އެތައް ޒަމާނެއްގަ ހިނގާފަ އޮތް މުޖުތަމަޢުއެއް ތެރޭގަ އަދި ވެރިޔަކަށް ހުރި މީހާ އަރާ ތިމަންނާ މާދަމާ މިތާ ޔުނިވަރސިޓީއެއް ހަދާނަމޭ ބުންޏެއް ކަމަކު، އެކަން ގަބޫލު ކުރާނެ ގޮތެއް. ޔުނިވަރސިޓީއަކީ ޢިލްމު، ޔުނިވަރސިޓީއަކީ އިނގުން، ޔުނިވަރސިޓީއަކީ ލިޔުން، ތަޙްލީލް، ދެނެގަތުން. މިކަންކަން މަނާ މުޖުތަމަޢުއެއް ތެރޭގަ އަޅުގަނޑަކަށް ނުވިސްނޭ ޔުނިވަރސިޓީއެއް ގާއިމް ކުރެވޭނެ ގޮތެއް. އަދި އެކަންކަން މަނާ ކުރުމުގަ އިސްވެ އުޅުއްވި ބޭފުޅުންނަށް ޔުނިވަރސިޓީއެއްގެ ފިކުރު އަންނާނެ ގޮތެއް ވެސް އަޅުގަނޑަކަށް ނުވިސްނޭ. އެކަން އަނެއްކާވެސް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާނަން، ހަމަ ކުރެވޭނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ރާއްޖޭގަ އެންމެ ފުރަތަމަ ޔުނިވަރސިޓީ ގާއިމް ކުރާނެ. އަޅުގަނޑު މި އަޝު ސައީދު އިނގޭތޯ. މި ސީއެޗްއެސްސީގެ 12ގަ މިހާރު މި އުޅެނީ. މި އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު މީގެ ތަންކޮޅެއް ކުރީގަ ގާތްގަނޑަކަށް 2001 ވަނަ އަހަރުން ކުރީގަ ސީއެޗްއެސްސީގެ ހުރިހާ ކުދިންނަށް މި ޕޮކެޓް މަނީއެއް ގޮތުގަ އެއްޗެއް ލިބެމުން އަންނަނީ. ދެން މި ފަހަކަށް އައިސް މި 2001 ވަނަ އަހަރުން ފެށިގެން ޕޮކެޓް މަނީ މި އިންނަނީ ހަމަ ސީއެޗްއެސްސީން އެއްކޮށް އުވާލާފަ. ދެން މި އެތަނުން މި ބުނަނީ ވަކި ސީއެޗްއެސްސީގެ މެނޭޖްމަންޓުން މި ބުނަނީ، ޕޮކެޓް މަނީ މިހާރު މި ދޭން ނުޖެހެނީ ޓީޗަރުންގެ ކޮލިޓީ ވެސް ރަނގަޅުވީމޭ، ދެން މިތާގެ ހިދުމަތުގެ ފެންވަރު ވެސް ރަނގަޅުވީމޭ. އެކަމަކު މިއަދުވެސް އަޅުގަނޑު މިތަ މި ވާހަކަ ދައްކަން ވަރަށް ލަދުވެސް ގަނޭ. އެކަމަކުވެސް ހަގީގަތަކީ އެތާގެ ބައެއް ކުދިން ޓީޗަރުންނަށްވުރެ މިހާރުވެސް މާ މޮޅުވާނެ. ދެން ޓީޗަރުންނަކީ ސިލަބަހުގަ ހުންނަ ހަމަ ގިނަ އެއްޗެއް ހަމަ ނޭނގޭ މީހުން ހަމަ ވާހަކައަކީ. ދެން ހަމަ އަޅުގަނޑުގެ ވެސް ހަމަ ވާހަކައަކީ ގިނަ ޓީޗަރުންނަކީ ހަމަ ސިލަބަހަށް ހަމަ ނުފެތޭ، ހަމަ ފެންވަރުގެ ގޮތުން ވެސް ދަން. އަދި ޕްލަސް މި ޓީޗަރެއްގެ ވާހަކައަކީ ހުންނަން ޖެހޭނެ ކަންނޭނގެ މި ކުދިން މި ސްޓަޑީޒް ވާހަކައަކީ އެޑިއުކޭޝަން މޮބަލައިޒް ކުރުމުގެ ސިޔާސަތެއް ހުންނަން ޖެހޭނެ ކަންނޭނގެ. މި ބުނަން މިއުޅޭ އެއްޗަކީ ވާހަކައަކީ ސިލަބަސްގެ ތެރެއިން އެޑިއުކޭޝަނަލް ސައިކޮލޮޖީ ނަމަވެސް އެކަހަލަ ކޮންމެސް އެއްޗެއް ވެސް ކިޔާދޭން ޖެހޭނެ ކަންނޭނގެ. މިއިން އެއްވެސް އެއްޗެއް ވެސް ވާހަކައަކީ ނޭނގި އިންޑިއާގެ ދަނޑިމާރުން ވާހަކަ ކިޔަވަދޭ މީހުންތަކެއް އަޅުގަނޑުމެންނަށް އައިސްގެން ސީއެޗްއެސްސީގެ ވާހަކައަކީ ހަގީގަތަށް ބުނާނަމަ ސީއެޗްއެސްސީގެ، ކީކޭ ބުނަނީ، ސީއެޗްއެސްސީގެ ސިލަބަހުގެ އެ އޮންނަ އެޑިއުކޭޝަން، އެ ސިލަބަހަށް އެ ފެތިފަ އޮންނަ އެތިކްސްއެއް ކުދިންގެ ގަޔަކު ނުހުރޭ. އެ ފެންވަރުގެ، އެ އެޑިއުކޭޝަން ފެންވަރުގެ ވާހަކައަކީ އެތިކްސްއެއް ކުދިން ގަޔަކު ނުހުރޭ. އެ ނުހުންނަނީ ވާހަކަ ޓީޗަރުންނަކަށް ނޭނގެ އޭތި ރަނގަޅަކަށް ބުނެދެވޭކަށް. އެ އެޑިއުކޭޝަންއަކާ އެއްވަރަކަށް އެތިކްސްއެއް ވާހަކައަކީ ޑިވެލޮޕް ކުރެވޭކަށް ވެސް ޓީޗަރުންނަށް ހަމަ ނޭނގެނީ، ހަމަ ޑިވެލޮޕް ކުރާކަށް ނޭނގެނީ، ކުދިން ޑިވެލޮޕް ކުރަން ނޭނގެނީ. އެހެންވީމަ ވާހަކައަކީ މި އަޅުގަނޑުމެން އެބަޖެހޭ މޮޅެތި ޓީޗަރުން ކައިރިން ޓިއުޝަނާ އެއްޗެހި ނަގަން އެބަޖެހޭ. ދެން އަނެއްކާ މިހާރު ސީއެޗްއެސްސީގެ ވާހަކަ މިހާރު ދެން ޕްރިޒަންއެކޭ ވެސް ކީދާނެ ކަންނޭނގެ. އަޅުގަނޑުމެން މިހާރު މިތިބެނީ އެތާގަ ފާޑަކަށް ތާށިވެފަ. އިންޓޯލް ގަޑީގަ ވެސް ކުރީގަ ހެންޏާ ދެން ވިއްޖާ ފްރީ ގަޑީގަ ވެސް ދެވޭނެ. މިހާރު ދެން އިންޓޯލް ގަޑިއަކު ވެސް ނުދެވޭ. ހަމަ އެތާގަ ތެރޭ ތާށިވެފަ މި އިންނަނީ. ދެން އިންޓޯލެއް ހަދާ، އެތާގަ އިންޓޯލެއް ހަދާލެވެނީ ވާހަކައަކީ 15 ރުފިޔާގެ އިންޓަވަލްއަކުން އެތާގަ ވާހަކައަކީ. ގިނަ ކުދިން މި އަންނަނީ ހެނދުނު ސައި ނުބޮއެ. އެހެންވީމަ ފުދޭވަރަކަށް ރަނގަޅު އިންޓަވަލެއް ހަދަން ޖެހޭނެ ކަންނޭނގެ. މި ހުރިހާ ކަމަކަށްޓަކާ އަޅުގަނޑުމެން ވާހަކައަކީ ޕޮކެޓް މަނީއެއް އެބަ ވަރަށް ހަމަ މުހިއްމު އެބަ، ހަމަ ޕޮކެޓް މަނީއެއް ވަރަށް މުހިއްމު ހަމަ. އެހެންވެ މި އަންނިގެ ވާހަކައަކީ ދެން ދިގު މުއްދަތުގެ ކަންތައްތަކާ ކުރު މުއްދަތުގެ ކަންތައްތަކެއް ކަންނޭ މި ހުންނަނީ. އެހެންވެ މި ކުރު މުއްދަތުގެ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޕޮކެޓް މަނީ ހިމެނޭނެތޯއޭ އަޅުގަނޑު ސުވާލަކީ. އަޅުގަނޑުމެން ބަރާބަރު، އަޅުގަނޑުމެން ބޭނުން، އަޅުގަނޑުމެންގެ މަގްސަދަކީ، ބޭނުމަކީ ކިޔެވުމުގެ ޖާގަ، ކިޔެވުމުގެ މާހައުލެއް އުފެއްދުން. އަޅުގަނޑަށް ވެސް އިނގޭ އެ މާހައުލެއް ނުއުފެއްދޭނެކަން ސްޓައިޕެންޑެއް ނުލާ، ޕޮކެޓް މަނީއެއް ނުލާ. އަދި ހަޔަރ އެޑިއުކޭޝަން ކޮލެޖުގެ ކުދިންނަށް އެބަ ލިބޭ ޕޮކެޓް މަނީއެއް. އެ ހަޔަރ އެޑިއުކޭޝަން ކޮލެޖަށް އެދަނީ އޯލެވެލް ހަދާފަ. އެމީހުން ހަޔަރ އެޑިއުކޭޝަންގަ އޯލެވެލް ހަދާފަ 3 އަހަރު އުޅޭއިރުގަ، އޯލެވެލް ހަދާފަ، އޭލެވެލް ހަދަން އުޅޭ 2 އަހަރުގަ އުޅޭ ކުދިންނަށް އޮންނަނީ ޕޮކެޓް މަނީއެއް ނުލިބޭ ގޮތްވެފަ. އޭގަ ތިބުނުވާހެން ހަމަ ތަފާތުތަކެއް އެބަ އުޅޭ. އަޅުގަނޑަށް މިތާ ހުރެފަ އެ ދޭނަމޭ، މިވެނި އަދަދެއް ދޭނަމޭ ދަންނަވަން ވަރަށް ދަތި. އަޅުގަނޑު ޖެހޭނީ އަޅުގަނޑުމެންގެ މިކަމަށް މަސައްކަތްކުރާ ޓީމެއް އެބަ އޮތް. ސްޓައިޕަންޑް އޮތީ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑަށް ބަލާލެވިދާނެ. ބަލާލާފަ އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ޔަގީންކަން އެރުވޭނެ ކަމެއް އެބައޮތް. އަޅުގަނޑުމެންގެ މުޅި ސިޔާސަތު ބިނާވެފަ އޮތީ ރީތިކޮށް ކިޔެވޭނެ ގޮތެއް ހޯދުމަށޭ. އެއީ ޕޮކެޓް މަނީއެއް ދޭންޖެހޭ ކަމަށް ވަނީވިއްޔާ ޕޮކެޓް މަނީއެއް ދޭން ޖެހޭނެ. ނުވަތަ އިންޓޯލަށް ގެޔަށް ދެވޭ ގޮތް އޮންނަން ޖެހެންޏާ އިންޓޯލަށް ގެޔަށް ދެވެން ޖެހޭނެ. ނުވަތަ ތަނުގަ ސައިބޮވޭ ގޮތަށް އޮންނަންޏާ ތަނުގަ ސައިބޮވެން ޖެހޭނެ. ދެން އަޅުގަނޑު ދިޔައީ ބޯޑިންގަކަށް އޭ ލެވެލް ހަދާ އަޅުގަނޑަށް އެއްގޮތަކަށްވެސް ނުނިކުމެވޭ. އެހެންވީމަ އެ ނުނިކުމެވޭ ވާހަކަ ބުނީމަ އަދި މާބޮޑަކަށް ހާސްވެފަކާ ނޫން މި ހުރީކީއެއް. އަޅުގަނޑުމެންނަށް ހަމަ އެއްގޮތަކަށް ހިލާ އެތަނަށް ނުނިކުމެވޭ ރޭގަނޑުވެސް. އެކަމް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އެޗްއެސްސީގަ މި އެސްއީސީގަ ދެން މިހާރު ތި އުޅުއްވާ ތަނުގަ ބާމިނިޔާ ހުރި ތަނުގަ، އަޅުގަނޑުމެންނަށް އެތަނުގެ މާހައުލާ، އެތަނުގެ ކިޔަވާދިނުން ދަރިވަރުންނަށް ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ތައްޔާރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ މަޤްޞަދެކޭ، އަޅުގަނޑުމެންގެ ބޭނުމެކޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ސްޓައިޕަންޑް ދޭން ޖެހެންޏާ އަޅުގަނޑުމެން ޕޮކެޓް މަނީ ދޭނަން. އެއީ އެ މާހައުލު އުފެއްދުމަށް މީ ކުރަންޖެހޭ ކަމަށް ވަނީވިއްޔާ. އަޅުގަނޑުމެންގެ ޓީމަކުން އެބަ ބަލަމުން އެބަ ގެންދޭ، އޭ ލެވެލް ހަދާ ކުދިން ވެސް އަދި ހަޔަރ އެޑިއުކޭޝަންގެ ކޮލެޖްގައި އުޅޭ ކުދިންގެ ވެސް ކަންތައްތައް ކުރިއަށް ދަނީ އެންމެ ފަސޭހައިން ގެންދެވޭނީ ކިހިނެއްތޯ. އަޅުގަނޑުމެން އެބަ ތިކަން ބަލަން. އަޅުގަނޑަށް މިރޭ މިތާ ހުރެފަ ތިބޭފުޅާ އަރިހުގަ އެ ދޭނަމޭ ދެންނެވޭކަށެއް ނެތް. އަޅުގަނޑު ޖެހޭނީ އޭގެ ޔަގީންކަމެއް ހޯދަން. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. އަދި އަޅުގަނޑު ތިން ސުވާލެއް އެބައޮތް. ދެން ނޭނގެ ޖަވާބު ދެއްވޭނެ ކަމެއް. މި ފުރަތަމަ ސުވާލަކީ، އެމްޑީޕީ ދެކޭ ގޮތުގަ ޒުވާނުންނަށް މިހާރު ދިމާވާ އެންމެ ބޮޑެތި މައްސަލަތަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ސުވާލު ކުރުމުގެ އެންމެ މުހިއްމު ކަމަކީ، ތިބޭފުޅުން ޒުވާނުންގެ މިހާރު ދިމާވެފަ ހުރި މައްސަލަތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތް ދެނެގަތުން. ދެވަނަ ސުވާލަކީ، އެމްޑީޕީގެ ޒުވާނުންގެ ސިޔާސަތެއް އޮތްނަމަ، އެ ސިޔާސަތުގަ އޮތީ ކޮން ކަންތައްތަކެއްތޯ؟ ތިންވަނަ ސުވާލަކީ، އެ ސިޔާސަތެއް ތައްޔާރު ކުރުމަށް އޮތްކަމަށް ވާނަމަ، ކިހާވަރެއްގެ ޒުވާނުންގެ ބައިވެރިވުމެއް އޭގެ ހިމެނޭތޯ؟ ފުރަތަމަ ސުވާލު. ފުރަތަމަ ސުވާލުގަ، ފުރަތަމަ ސުވާލު އަލުން ތަކުރާރުކޮށްލައްވާ. ފުރަތަމަ ސުވާލަކީ، އަނެއް އެމްޑީޕީން މިހާރު ދެކޭ ގޮތުގަ ޒުވާނުންނަށް ދިމާވާ އެންމެ ބޮޑެތި މައްސަލަތަކަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ މިހާރު ޒުވާނުންނަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ، ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުން މާލެ އައިސް ރީސިޓަކަށް ނުވަތަ އިތުރު ތައުލީމަށް ބޭނުންވާ ކުދިން އުޅެންޖެހޭ ހާލު. އެއީ ގިނަ ޒުވާނުންނަކީ. ލޯމައްޗަށް ފެންނަ ގިނަ ޒުވާނުންނަކީ ޑްރަގުގެ މައްސަލަ. ވަރަށް ބޮޑު އަދަދެއް އެއީ، ވަރަށް ގިނަ އަދަދެއް އެއީ. ބައެއް ބޭފުޅުން 20,000، 30,000އަށް ވެސް ޑްރަގް ބޯ ކުދިންގެ ވާހަކަ އެބަ އަދަދު ކުރޭ. 30,000އަށް އަޅުގަނޑުމެންނަށް އެބަ އަދަދު ވޭ. ހަމަ 20,000އަށް އަޅުގަނޑުމެންނަށް އެބަ އަދަދު ވޭ. އޯލެވެލް ހަދާފަ ރީސިޓަކަށް ބޭނުންވާ ކުދިން ނުވަތަ ފާސްވާ ކުދިން، އެމީހުންނަށް މަތީ ތައުލީމެއް ހޯދުމަށް ކުރާ މަސައްކަތުގަ އުޅޭ ކުދިން. އަޅުގަނޑުމެން މި ހިތަށް އަރަނީ މި ދެބާވަތުގެ ކުދިންނެއް އެބައުޅޭ، އެއްބަޔަކު މިއުޅެނީ ހަމަ ކަނޑަނޭޅި ކިޔެވޭތޯ. އެމީހުންނާ އަޅާލުމަށް އަޅުގަނޑުމެންނަށް ސިޔާސަތުތައް ކުރިއަށް ނެރެވެނީ ކިހާވަރަކަށްތޯ؟ އަނެއްބަޔަކީ އެކި އެކި ސަބަބުތަކާ ހުރެ ދިރިއުޅުމުން ކައްސާލި ކުދިން. އެއީ ޑްރަގް ބުއިމުގެ ތެރެއަށް ނުވަތަ ކޮންމެސް ބާވަތެއްގެ މަސްތުވުމުގެ ތެރެއަށް ވެއްޓުނު ކުދިން. އެކުދިންނާ ވެސް އަޅުގަނޑުމެން އެބަ އަޅާލަން ޖެހޭ. މި މަސްތުވުމުގެ ތެރެއަށް ވެއްޓުނު ކުދިންގެ ގަޔަކު ނެތް ހިތްވަރެއް އަމިއްލައަށް އޭގެ ތެރެއިން ނުކުމެ ނެއްޓެވި ރީތި ދިރިއުޅުމަކަށް ދާން އަމިއްލައަށް ސީދާ އުޅެގަންނަން އެމީހުންނަށް ދަތިވޭ. އެކަން އެހެންވީމަ އެމީހުންގެ އާދޭސްތަކުގެ އަޑު އެހެން އެންމެނަށްވުރެ ގަދަވޭ. މާލެއަށް އައިސް ކިޔަވަން ތިބޭ ކުދިން. އެކުދިންނަކީ ގަދަ މަސައްކަތުން ކިޔަވާ ކުދިން. ގޭގޭ ގެންގުޅޭ ކުދިންގެ ގޮތުގަ ތިބެގެން ވެސް އެބަ ކިޔަވާ. ތަންތަނުގަ ވަޒީފާ އަދާ ކުރަމުން ވެސް އެބަ ކިޔަވާ. އެކި އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރަމުން ގަދަ އަޅާ ކިޔަވަމުން ގެންދާ ހަމަ ރަނގަޅު 40، 25,000، 30,000 ކުދިން އެބަ އުޅޭ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ބޭނުމެއް އެއީ. އަޅުގަނޑުމެންގެ ނަޒަރުގަ އެންމެ ބޮޑު މައްސަލަޔަކީ ކިޔަވާ ނިންމާލުމުން، ކިޔަވާ ނިންމާލެވެން ފުރިހަމަ ނިޒާމެއް އިންތިޒާމްވެފަ ނެތުން. މިދަންނަވާހެން ރަށުން ނިމިގެން އެ ތަރުތީބުން ގޮސް އެއް މަދަރުސާއެއް ނިމި އަނެއް މަދަރުސާއަކަށް ދާއިރުގަ އެދޭތެރޭ މެދު ބައްދާ ދިނުމާ، އޭގެ ލަފާ ދިނުމާ، ގޮސް އަނެއް މަދަރުސާއަށް ފޯރުކޮށްދިނުމާ، މި އޮމާންކަމާ އެކީގަ ދަރިވަރަކަށް ގޮސް ކިޔެވޭނެ ގޮތްތައް މުޅިން ފުރިހަމަ ވެފަ ނެތުން. އަޅުގަނޑުމެންގެ ނަޒަރުގަ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް، ޒުވާނުންނަށް ދިމާވެފަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް. ޒުވާނުންނަށް ދިމާވެފަ އޮތް ދެވަނަ މައްސަލަޔަކީ ޑްރަގްސް. އެއީ އޭގެން ސަލާމަތްވުމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުދިންނަށް ފަރުވާ ދޭން، އަޅުގަނޑުމެން އެބަ ޖެހޭ ރިހެބިލިޓޭޝަން ސެންޓަރތައް ހަދަން، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެމީހުންނަށް އެހީތެރިވާން. އަދި ރީހެބް އެކަންޏެއް ނޫން. ރިހެބިލިޓޭޝަން ސެންޓަރުން ނުކުމެ އަލުން އަނބުރާ މުޖުތަމަޢަށް އައިސް ދެން އެމީހުންނާ އަޅާލުން. އެއީ މާ މުހިންމު ވަގުތެއް، އެއީ މާ މުހިންމު ދަނޑިވަޅެއް. ރީހެބަށް ގެންދެވިދާނެ، ބައިވަރު ކުދިން ރީހެބަށް ގެންދެވިދާނެ. ރީހެބުން ނުކުމެ އަލުން މުޖުތަމަޢަށް އަންނަ ގަޑީގަ ދެން އޭނަޔަށް ވަޒީފާއެއް ލިބުމާ، ދެން އޭނަޔަށް ކިޔެވޭނެ ގޮތެއް ފުރުސަތެއް ހޯދާ ދިނުމާ މިކަންކަން. މިހާރުގެ ޒުވާނުންނަށް ދިމާވެފަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް އެއީ، ޚާއްޞަކޮށް މާލޭ ޒުވާނުންނަށް ޖާގަ ނެތުން. ޖާގަ އެއްގޮތަކަށް ވެސް ނެތީ، މާލޭގަ ކުޅޭނެ ތަނެއް ވެސް ނެތީ، ޒުވާނުން އެންމެ ގިނަ އަދަދެއްގެ ޒުވާނުން އެއްރަށެއްގަ ތިބި ރަށަކީ މީ. މިރަށަކު ނެތް އެމީހުންނަށް ކުޅެވޭނެ ގޮތެއް، އެމީހުންނަށް މުނިފޫހިފިލުވޭނެ ގޮތެއް. މިރަށުގަ ވަރަށް ދަތި އެ ހުރިހާ ކަމެއް ހަމަޖެހިފަކާއެއް ނުހުރޭ. ހަމަ އެހެންމެ ޒުވާނުން އެހާ ގިނަވެފަ މިތަނުގަ އޮތްއިރުގަ، ޒުވާނުންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން އެބަ ބޭނުންވޭ ރޭގަނޑުގެ މުނިފޫހިފިލުވުން. އެކަމަށްވެސް ފުރުސަތެއް ނެތް. ރަނގަޅަކަށް މާލޭގަ ކަންކަން އެކަމަށް ރޭވިފަކާއެއް ނުހުރޭ. އެވެސް އަޅުގަނޑުގެ ނަޒަރުގަ ޒުވާނުންނާ ދިމާވެފަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް. ހަމްޒާ، އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ، މީ އަޅުގަނޑުމެންގެ ސަރވޭތައް. އަޅުގަނޑަށް ސީދާ ފެންނަ ފެނުމުގަ، ޒުވާނުންނަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ފޮތާ ހިތާ ނުވާކަން. ފޮތްދެކެ ލޯބި ނުވާކަން. މިދެންނެވީ ކިޔަވާ ފޮތެއް ނޫން. ހަމަ އަކުރެއް ފެނިއްޖިއްޔާ ކިޔާލާ ހިތްވުން. މަގުމަތީގަ ދާއިރުގަ ގޭގޭގެ ނަންބޯޑު ވެސް ކިޔާ ހިތްވުން. ކުޑައިރުގަ، އެންމެ ކުޑައިރުގަ ގޭގޭގެ ނަންބޯޑު އަޅުގަނޑުމެން ކިޔަން ފަށަނީ. މަގުތަކުގެ ނަން ކިޔަން ފަށަނީ. ގެއަށް ނޫސް ކިޔަން ފަށަނީ. ބޭނުން ވަނީ އަޅުގަނޑުގެ ނަޒަރުގަ ޒުވާނުންނަށް ވާންޖެހޭ އެންމެ ބޮޑު އެއްކަމަކީ، އެކެއް އަނެކެއް ކާރީގަ މިހާރު ކިޔަނީ ކޮން ފޮތެއްތޯ؟ އެ ވާހަކަ އެއީ އާންމު ވާހަކަޔަކަށް، 2 ގަޑިއިރު 3 ގަޑިއިރު ދުއްވާލެވޭ ވާހަކަޔަކަށް ވާންވެއްޖެ ކިޔާ ފޮތުގެ ވާހަކަ. އެ ވާހަކަ ދައްކަނިކޮށް އަޅުގަނޑު އަށް ފެންނަލެއް ވަރަށް މަދު. އެއީ އަޅުގަނޑުގެ ނަޒަރުގަ ޒުވާނުންނަށް ދިމާވެފަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް. އެ މައްސަލަ ހައްލު ކުރެވޭނީ، އެހެން މައްސަލަތައް ހައްލު ކުރެވިގެން، އަޅުގަނޑުމެން މި ދެކޭ ގޮތަށް ދިވެހިރާއްޖޭގެ އަސްލަނޑިން ބޭރަށް އަޅުގަނޑުމެންގެ ވިސްނުން ގެންދެވޭނީ ފޮތުގެ ވާހަކަ ދެކެވިގެން، ފޮތް ކިޔާން ލިބިގެން، ފޮތާ ރައްޓެހިވެގެން، ފޮތާ ހިތާވެގެން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ޒުވާނުންނަކީ ފޮތާ ހިތާވާ ބަޔަކަށް ވާނެ ކަމަށް. އަޅުގަނޑުމެން ދެކެނީ ޒުވާނުންނަކީ މި ފޮތް ކިޔާނެ އަދި އަމިއްލައަށް ތަރައްގީވެ ކުރިއަރާނެ ޖާގަ ލިބިފައިވާ ބަޔަކަށް ވާނެ ކަމަށް. އަޅުގަނޑު ކިޔަނީ ޝާބިން އިނގޭތޯ. ދެން މި ބެޗްގަ ސީއެޗްއެސްސީ ނިންމި ކުއްޖެއް. އެހެންވީމަ ސީއެޗްއެސްސީގެ ވާހަކަ މިތަނަށް ގެނައި ކުއްޖާއަށް އަޅުގަނޑު ހަމަ ސެލިއުޓް ކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑުގެ އަނެއް ކުއެސްޗަނަކީ މިހާރު މި ދައްކަނީ ހުސް ޔުނިވަރސިޓީއާ ކޮލެޖްތަކުގެ ވާހަކަ. ދެން މި ވޮކޭޝަނަލް ސްޓަޑީސް ނޫނީ މި މަސައްކަތްތެރި އިލްމުތައް ދަސްކުރާ ކުދިން ޓެކްނިކަލް ދާއިރާ ނުކުންނަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް މި ބަންގާޅިންގެ މައްސަލަ ގިނަވުން. މިއަދުވެސް ތިޔަ ސަލްޓަން ޕާކް ކުރިމަތީ އޮންނަ ޖުމްހޫރީ ބިނާ ކައިރި ހީވަނީ ކުލަކުލައިގެ ކޮތަޅުތަކެއް ޖައްސާ ތިބިހެން. ދެން އެ ކަންތައްތައް މަދުކޮށްގެން ކަންނޭނގެ ޒުވާނުންނަށް އެ މަގާމުތަކަށް ނުކުމެވޭނެ. ދެން އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ މި ނުކުތް ފެހި ގާނޫނު އަސާސީ ވެސް ނޫ ގާނޫނު އަސާސީ ހިޔާލަކީ ކޮބާބާ މި ޗެލެންޖްތަކަށް؟ ފުރަތަމަ ކުރެއްވި ސުވާލަކީ ބޭރު މީހުން ރާއްޖޭގަ މަސައްކަތް ކުރުމާ ގުޅޭގޮތުން ކުރެއްވި ސުވާލެއް. ރާއްޖޭގެ ވަރަށް ގިނަ ކަންކަމަށް ބޭރު މީހުން ބޭނުންވޭ. ރާއްޖޭގެ ވަރަށް ގިނަ ކަންކަން، ވަރަށް ގިނަ ކަންތައްތައް ރާއްޖޭގަ އެބަ ހިނގާ، އެބަ ކުރޭ. އެކަމަށް ބޭނުންވާ ބޭރު މީހުންތަކެއް އެބަ އުޅޭ. ދެން އެ އެއް ސަބަބަކަށް ވަނީ ތިބުނުއްވާހެން ތަމްރީން ނުދެވި ކުދިންތަކެއް ވަޒީފާގެ މާރކޭޓަށް ނުކުންނަނީ ތަމްރީން ނުލިބި. އެހެންވީމާ، އެމީހުނަށް ރަނގަޅު ވަޒީފާތަކަށް ދިޔުމުގެ ފުރުސަތު ނުލިބެނީ. އޭ ލެވެލް ހަދާގެން، ހަޔަރ އެޑިއުކޭޝަނުން ނިންމާގެން ނުކުންނަ ކުއްޖެއް އަދި ވެގެނެއް ނުދޭ އިލެކްޓްރީޝަނަކަށް. ނުކުންނަ ކުއްޖެއް އަދި ވެގެނެއް ނުދޭ މެކޭނިކަކަށް. ވެގެނެއް ނުދޭ އެކައުންޓެންޓަކަށް، ވެގެނެއް ނުދޭ ކިތަންމެ އެއްޗަކަށް. އޭނާ އެބަ ބަދަލުކުރަން ޖެހޭ އޭ ލެވެލްއަކުން ނުވަތަ މި ހަޔަރ ނޭޝަނަލް ޑިޕްލޮމާއަކުން ވޮކޭޝަނަލް މީހަކަށް. ދެން އެކަން ކުރުމުގެ ވަސީލަތްތަކެއް ވެސް އެބަ އަޅުގަނޑުމެންގެ ތެރެއަށް ބޭނުންވޭ. ބޭނުން ކޮށްގެން ނޫނިއްޔަކާއެއް އަޅުގަނޑުމެންނަށް އެކްސްޕެޓްރިއޭޓް ބޭރުން ގެންނަ ލޭބަ އަޅުގަނޑުމެންނަކަށް މަދެއް ނުކުރެވޭނެ. ދެން އެއްސެވި އަނެއް ސުވާލަކީ، އިސްލާމީ ޝަރީއަތް އަޅުގަނޑުމެން ހިންގާނު ހެއްޔޭ؟ ނުވަތަ ކީއްވެ ހެއްޔޭ މި ރާއްޖޭގަ އިސްލާމީ ޝަރީއަތް ނުހިންގެނީ؟ ރާއްޖޭ ގާނޫނު ބިނާވެފަ އޮންނަނީ އިސްލާމީ ޝަރީއަތުގެ މައްޗަށް ބިނާވެފަ އޮންނަ ގާނޫނު އުގޫބާތެއް، ޖިނާއީ ގާނޫނުތަކެއް. އެ ގާނޫނުތައް ފާސްކުރަނީ ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުން. ރާއްޖޭ ގާނޫނު އަސާސީ ބިނާވެފަ އޮންނަނީ މިދަންނަވާ އަސްލާ ހަގީގަތުގެ މައްޗަށް. ރާއްޖޭގަ ދެވޭ އަދަބުތަކާ ދެވޭ އުގޫބާތްތައް ބިނާވެފަ އޮންނަނީ ދިވެހިރާއްޖޭގެ ގާނޫނުގެ މައްޗަށް. އެކަން އެހެން ގޮތަކަށް ބަދަލު ކުރާނިއްޔާ، އެކަން ކުރަންޖެހޭނީ ރައްޔިތުންގެ މަޖިލީހަކުން ފާސްކުރެވޭ ވޯޓަކުން. ރިޔާސީ ކެންޑިޑޭޓަކަށް އެކަމެއް އަދި ބޭނުން ވިޔަސް ވެސް އެކަމެއް ނުކުރެވޭނެ. ގާނޫނީ އޮނިގަނޑު ނުވަތަ މި ގާނޫނު އަސާސީ އުފެދިފަ މިއޮތީ ސަރުކާރު ހިންގާ ފަރާތާ، ޝަރީއަތް ހިންގާ ފަރާތާ، ގާނޫނު ހަދާ ފަރާތް ވަކިވާ ގޮތަށް. ހަމަ ކަށަވަރުން ވެސް އަޅުގަނޑުމެންނަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ގޮތުގަ އަޅުގަނޑު ހުންނައިރުގަވެސް އަޅުގަނޑަކަށް ޝަރީއަތުގެ ތެރެއަކަށް އަތެއް ނުލެވޭނެ. އަޅުގަނޑަކަށް މީހުންނަށް އަދަބު ދޭކަށް ހުކުމް ކަނޑައަޅާކަށް ޖާގައެއް ނޯންނާނެ. އަދި ޝަރީއަތުގެ ތެރެއަށް އަތްލުމުގެ ޖާގައެއްވެސް ނޯންނާނެ. އެކަންކަން ހިނގަމުން ދާނީ މުސްތަގިއްލު ޝަރުއީ ނިޒާމުގެ ތެރެއިން. އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން އަބަދުވެސް ދައްކަމުން އަންނަ އެންމެ މުހިއްމު އެއް ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ ޝަރީއަތުގެ ކަންތައް ނުވަތަ ދީނީ ކަންކަން ދޫވެފަ ވާނީ ދީނީ ދަންނަބޭކަލުންގެ އިޖްމާޢަށޭ، އެބޭފުޅުން އެކަންކަމާ ގުޅޭގޮތުން ދެކޭ ގޮތުގެ މައްޗަށޭ. އެއީ އަޅުގަނޑުމެން އެ މައްޗަށް ބަސްކިޔާން ބޭނުންވާ ކަމެއް ނޫނޭ. ދީނީ ދަންނަބޭކަލުންނަށޭ އަޅުގަނޑުމެން އެކަން ދޫކޮށްލާނީ. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑަކީ ޙަސަން ފަލާޙް، މި ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގަ އަޅުގަނޑު ކިޔަވަމުންދަނީ. ދެން މި ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި އަންނިގެ އެއްފަސްކުރުމުގެ، އާބާދީ އެއްފަސްކުރުމުގެ އެއްވެސް ކަހަލަ ޕްލޭނެއް އެބައޮތްތޯއޭ؟ ދެން ނެތިއްޔާ ނެތީ ކީއްވެގެންތޯއޭ؟ ދެން އަޅުގަނޑު ކައިރިން ކުއްޖާ ވެސް ބޭނުންވޭ ސުވާލު ކޮށްލަން. އަޅުގަނޑުމެން މި ދައްކާ އެންމެ މައިގަނޑު އެއް ވާހަކަޔަކީ، އެއްވެސް ހާލެއްގަ އެކެއް ފުރަތަމަ އެއްފަސް ކުރުމަކާ އަޅުގަނޑުމެން އިންކާރެއް ނުކުރަން. އަދި އެއްފަސް ކުރާން އަޅުގަނޑުމެން ނޫޅެނީކީއެއްވެސް ނޫން. އަޅުގަނޑުމެން ހަމައެކަނި މި ދައްކާ ވާހަކަޔަކީ، އެއްވާނެ ފަސްގަނޑަކީ ކޮބާތޯ ނިންމަނީ ކާކު ހެއްޔޭ؟ އަޅުގަނޑާ ތިބޭފުޅާޔާ. ގޮސް މިވެނި ރަށެއްގާ އެއްފަސް ވާން ބޭނުން ވަނީ. ކާކު ހެއްޔޭ ނިންމަނީ އަޅުގަނޑުމެން ދެމީހުން އެއްރަށުގާ އެއްފަސް ވުމަށް؟ ދާލްތޯ ރިނބުދޫ. ރިނބުދޫ ބަޔަކު އައިސް ސަރުކާރުގަ ޕެޓިޝަން ކުރީ ތިމަންނާމެން ރަށުގަ ތިބޭކަށް ބޭނުމެއް ނެތޭ. އަބަދުވެސް ރަށްރަށުގުން ބޭރުގަ އުޅޭ އެރަށުގެ ވަޒަންވެރިން ނުވަތަ އެރަށަށް އުފަން މީހުން އެރަށުގަ އުޅޭކަށް އެހާބޮޑަކަށް ބޭނުމެއް ނުވޭ. އަދި ޒަމާނުއްސުރެ ފަށައިގެން ނޫޅެވިފާ އޮތީމާ ކުލުނާ ލޯބި ނުހުރޭ. ރަށުގަ ސީދާ ދިރިއުޅޭ މީހުންނާ އަޅާބަލާއިރު. ރިނބުދޫއަށް ވީގޮތަކީ ރިނބުދޫގެ އެއްބަޔަކު އެދުނީ ރިނބުދޫ ދޫކޮށް ތުލުސްދޫއަށް އަންނަން. އަނެއްބަޔަކު ބޭނުންވީ ރިނބުދޫގަ ތިބެން. އެންމެ ފަހުން ތުލުސްދޫއަށް އައި މީހުން މިހާރު އެތިބީ ރެފިއުޖީ ކޭމްޕެއްގަ. ރިނބުދޫގަ 400 މީހުން މަޑުކޮށްގެން ތިބީ. އެރަށް އެތަނުގަވެސް ނުޖެހުނީ، މިތަނުގަވެސް ނުޖެހުނީ. އަޅުގަނޑުމެންގެ ވާހަކަޔަކީ، ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން އަޅުގަނޑުމެން ރަށްތައް ގުޅުވާދޭނަމޭ، އަދި އޭގެ އިތުރަށް ރަށްވެހިކަން އުވާލަދޭނަމޭ. ތީގެން ބޭފުޅަކު އެއްރަށެއްގެ މީހަކު އަނެއް ރަށެއްގަ ދިރިއުޅެން ބޭނުންވެއްޖިއްޔާ، އައިސް އެކަން ކުރާށޭ. ހުއްޓުމެއް ނެތޭ. ގޯތިގެދޮރު އިރާދަކުރެއްވިޔާ ހޯދާދޭނަމޭ، ލިބޭނެޔޭ. އެއީކީ ސަރުކާރުން މިވެނި ރަށެއްގެ މީހުން މިވެނި ދުވަހެއްގެ ހެނދުނު ތަންމަތި ބަނދެގެން ރަށް ފަޅުކޮށް ހުރިހާ އެންމެން އައިސް މިވެނި ރަށަކަށް އަންނާންވީއޭ. އެހެން ކިޔާގެން އަޅުގަނޑުމެންނަކަށް ކޮށްދެވެން އޮތް ކަމެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ އެގޮތަށް އެކަން ކުރީމާ އެއީ އެންމެ މަސްލަހަތު ރަނގަޅު ގޮތަކަށްވެސް ނުވޭ. އެހެނަސް ކުޑަ ރަށެއްގަ ހުރި މީހެއް އޭނާގެ ރަށަށް ފެރީ އަންނަނީ ދުވާލަކު އެއްފަހަރު. ޖެހިގެން އޮތް ރަށަށް އެބަ އާދޭ ދުވާލަކު ތިން ފަހަރު. އެހެންވީމަ މެންދުރު ކެއުމަށް ވެސް ގެޔަށް އާދެވޭ. އޭނާ ބޭނުންވީ އެއްފަހަރު ފެރީ އޮންނަ ރަށް ދޫކޮށްފަ، ތިން ފަހަރު ފެރީ އޮންނަ ރަށަކަށް ބަދަލުވާން. މި ދެ ރަށުގެ ވެސް ދުރުމިން މާރަށާ، ކާރީގެ ސަރަހައްދީ ބޮޑު ރަށާ އޮތީ އެއްވަރަކަށް. ސަރަހައްދީ ބޮޑު ރަށުގެ އަގު ބޮޑު. އެހެންނަމަވެސް، އޭނަޔަށް ނިންމުމުގެ ފުރުސަތު އެބައޮތޭ މި ތިން ރަށުން ތެރެއިން ވެސް އޭނަ އުޅެން ބޭނުން ރަށެއް. އަޅުގަނޑުމެން ހަމައެކަނި މި ދައްކާ ވާހަކަޔަކީ، މިނިސްޓްރީ އޮފް ޕްލޭނިން އެންޑް ޑިވެލޮޕްމަންޓުގަ އިންނަވާ ބޭފުޅުންނަކަށް، ތިއްބަވާ ބޭފުޅުންނަކަށް ނޭނގޭނެ ކޮން ރަށެއްތޯ ރައްޔިތުން އައިސް އެއްފަސް ވާންވީ. އެއިން އިނގޭނީ ރައްޔިތުންނަށޭ. އަޅުގަނޑުމެން ބުނަން ނުހަދާށޭ. އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ އަޅުގަނޑު އަބަދުވެސް ދުށްތަނެއް މި ދައްކާ ވާހަކައެއް. ދާލަތޮޅު ވާނީ ރައްޔިތުން ކުޑަހުވަދޫއަށް ބަދަލު ކުރެވުނު. ކުޑަހުވަދޫގަ އަޅާފަ ހުރި ގެތައް 80ގެ ތެރޭގަ އަޅުގަނޑު ދުށިން. އޭރު ފަޅުކޮށް ހުރި. އޭރުގަ ވެސް އެއީ ކުޑަހުވަދޫގަ ހުރި އެންމެ ރަނގަޅު ގެތަކުން ގެތަކެއް. އިބްރާހިމް ނާސިރުގެ ވެރިކަން ހަމަ ބަދަލުވި. ވާނީ މީހުން ކުޑަހުވަދޫ ދޫކޮށް އަލުން އަނބުރާ ވާންޏަށް. މިހާރު އަނެއްކާ ވާނީ މީހުން ކުޑަހުވަދޫއަށް ބަދަލުވާން އެބަ މަސައްކަތް ކުރޭ. އެއީ ވާނީން ބައެއް. 1950ގަ ހުވަދަތޮޅު ތިނަދޫ ހަމަ އެކީ ފަޅުކުރި. މުޅި ރަށް ތަޅާލި. އޭގެ ފަހުން އެރަށުގަ ގެދޮރު އަޅާކަށް ނުވަތަ އެރަށް ބިނާ ކުރާކަށް ސަރުކާރުން ކުރި ކަމެއް ނެތް. އަނެއްކާވެސް ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ، އެންމެ ބޮޑު، އެންމެ ތަނަވަސް، އެންމެ މުއްސަނދި އެއް ރަށަކީ ގާފްދާލް ތިނަދޫ. ރަށްވެހި ކަމަކީ އުފެދިގެން އަންނަ ކަމެއް. ރާތޮޅު ކަނދޮޅުދޫ މިހާރު އޮތީ ފަޅުވެފަ. ރާތޮޅު ކަނދޮޅުދޫ ފަޅު ވީއިރުގަ، ފަޅުވުމުގެ ކުރީގަ އެރަށަށް އަރާ ކޮންމެ މީހަކު ބުނާނެ މިރަށު މީހުން އެހެން ރަށަކަށް ބަދަލުވާންވީއޭ. އެރަށު މީހުންނެއް ބޭނުމެއް ނުވޭ. ދެން ސުނާމީ ފަހު އެރަށް ފަޅު ކުރެވުނީ. އެމީހުން ދުވާފަރުގަ މިހާރު އެތިބީ. އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން އަލުން އަނބުރާ ކަނދޮޅުދޫ އާބާދު ނުވާނެ ކަމަކަށް. ހަމަ އެއްގޮތަކަށް ވެސް ޔަގީނެއް ނޫން. ރަށްވެހިކަމަކީ ޒާތެއްގެ ކަމެއް. ރަށްވެހިކަމަކީ އަޅުގަނޑުމެންނަށް މިހިން ތިބެފަ މިތަނުގަ ޗާޓެއްގެ ޖަހާފަ ކަލޭ އެރަށުގަ، މީނަ މިރަށުގަ، އޭނަގެ ކޮއްކޮ އަނެއް ރަށުގަ. އެހެން ބުނާކަށް ނުކެރޭނެ. އަޅުގަނޑުމެން ބޭނުން ދަތުރުފަތުރު ކުރުމުގެ މިނިވަންކަން ދޭން. އަޅުގަނޑުމެން ބޭނުން އެއްތަނުން އަނެއްތަނަށް ވަކި ތަނެއްގަ ވަކި މީހަކު ވަކި ގޮތަކަށް ހުރުމަކަށް ނުވަތަ ނުހުރުމަކަށް އަންގާކަށް ނޭދެން. ތިނަދޫ މީހުން ތިބެންޖެހޭނީ ހަނިމާދޫގެ، މަތީރަށްފުޅު މީހުން ތިބެންޖެހޭނީ ބާރަށުގެ. އަޅުގަނޑުމެންނަކަށް ނުކެރޭނެ އެ ވާހަކަތައް އެހެން އިއުލާން ކުރާކަށް. އެއީ ރައްޔިތުންގެ ކަމެއް. އަޅުގަނޑުމެން ފުރުސަތު އަރުވާނަން އެއްރަށުން އަނެއް ރަށަށް ބަދަލުވާން ވެސް. ގޯތިގެދޮރުގެ ކަންތައް ކޮންމެ މީހަކަށް ވެސް އެމީހަކު ބޭނުން ރަށަކުން ބޯހިޔާވަހިކަމެއް ލިބޭނެ ގޮތް ހަމަޖެހިފަ އޮތީމާ، އަޅުގަނޑު ދަންނަވާނީ މި އެއްފަސް ކުރުމުގެ ވާހަކަތައް ފަނޑުވެގެން ހިނގާދާނެ. އެއްފަސް ކުރުމުގެ ވާހަކަތައް މި ތަކުރާރު މި ވަނީ ރަށުން ޕެނަޑޯލް ގުޅައެއް ވެސް ލިބެން ނުހުންނާތީވެ. ރަށުގަ ހަމަ މަދަރުސާއެއް ވެސް އެއްވެސް ވަރެއްގަ ނެތުނީތީވެ. ޖެހިގެން އޮތް ރަށުގަ އެބަހުރި. އެހެންވީމަ މިރަށުގަ ނެތުނީމަ އެ މައްސަލަޔަކަށް ވަނީ. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ، އަތްފޯރާ ފަށުގަ ހިދުމަތްތައް ހުރީމަ، މި ބަދަލުވުމާ ގުޅޭ ގޮތުން ދެކެވޭ ވާހަކަތަކަށް ވެސް އެހެން ބަދަލެއް އަންނާނެ. އެހެން ނަމަވެސް އަނެއްކާވެސް ތަކުރާރު ކުރަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެނެއް އެއްފަސް ކުރުމާ އިންކާރެއް ނުކުރަމޭ. އަޅުގަނޑުމެން ހަމައެކަނި މި ދައްކާ ވާހަކަޔަކީ، އެ ވާންވީ ކޮން ފަހެއްގަތޯ ދެނެގަންނާނީ އާއްމު ރައްޔިތުންނޭ، އަޅުގަނޑުމެނެއް ނޫނޭ. އަޅުގަނޑަށް ނިންމާލަން އެބަ އަންގަ ވަޑަ. ރިފްރެޝްމަންޓްސް އިރުކޮޅަކުން ތައްޔާރުވާން. ދެން ޔޫތު ކެމްޕޭންގެ ބައިވެރިވާ ކުއްޖެއް ހުރިއްޔާ މި ނަންބަރަށް ގުޅާލާ، އެހެން ނޫނީ އީމެއިލް ކޮށްލާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވެސް ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މިރޭ ތިބޭފުޅުންނާއެކީގަ މި ވަގުތުކޮޅު ހޭދަ ކުރެވުނީތީވެ. އަނެއްހެން ދަންނަވާއިރުގަ، އަޅުގަނޑުމެންގެ ޒުވާންކަން ބޮޑުކަމުން ގޮސް ވަކިން ތިބޭފުޅުންނާ ޒުވާނުންނޭ ކިޔާފަ މި ބައްދަލު ކުރުމުގެ ފިކުރެއް ނާންނަނީ ހަމަ އެކައްޗެއް ކަމުން. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެންނަށް މިހާރު މި މޫސުން މިހެން އަންނައިރުގަ، މި ފުރަތަމަ އިންތިހާބާ ދިމާއަށް ދާއިރުގަ އަޅުގަނޑުމެން ދެކެން، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ ގިނައިން ވާހަކަ ދެއްކުމަކީ މުހިއްމު ކަމެއްކަމަށް. އަޅުގަނޑު މިރޭ ނިންމާލުމުގެ ކުރީގަ އަނެއްކާވެސް ތިބޭފުޅުންނަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ، 11 ނޮވެމްބަރު 2008 ވާ އަންގާރަ ދުވަހު އަޅުގަނޑުމެން ތިބޭނީ އެ މިދަންނަވާ ގުލްޒާރުގެ ދަތުރު ފަށައޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތަރިތައް މި ދިއްލެނީ. ސަނދާސްކަމާއެކީ ދަރިން އެއްހިތްވެގެން އުޅޭއިރު، އަސަރެއް އަލުން މިހިތްތަކާ ރަނގަޅަށް ވަކިން ކުރާނެޔޭ. އުސްތާޒުންނާއި ޢާލިމުން، އުދަބާއުންނާއި ޝާޢިރުން. ޝާޢިރުން، މުސްލިމްތަކުންގެ މުރްޝިދުން، ޢިލްމީ ބަހުސް ކުރާނެޔޭ. ގުލްޒާރުގާ ނަޔާ މަގޭ، ފަރިވާނީ މާ ފޮޅޭނެޔޭ. ގުލްޒާރުގާ ނަޔާ މަގޭ، ނޫރާނީ މާ ފޮޅޭނެޔޭ. ނޫރާނީ މާ ފޮޅޭނެޔޭ. ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާއިރުން އުޅޭނެޔޭ. ގުލްޒާރުގާ ނަޔާ މަގޭ، ނޫރާނީ މާ ފޮޅޭނެޔޭ. ނޫރާނީ މާ ފޮޅޭނެޔޭ. ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާއިރުން އުޅޭނެޔޭ. މުނިޔާތަކާ ގުރާތަކާ މިނިވަންކަމާއެކީ އެތާ، ދުނިޔޭގެ ވައި ލިބޭ ގޮތުން ފިނިހިންނިކަން ކުރާނެޔޭ. ބަޅިނދާ ކޮކާ ދިހުން އަރާ، އުދުހޭ ހިތުން ވެގެން އުފާ، މުޅި ރީތި މާ ބުރާއެކީ ގޮސްގެން މަޖާ ނެރޭނެޔޭ. ގުލްޒާރުގާ ނަޔާ މަގޭ، ފަރިވާނީ މާ މިނިވަންކަމާއެކީ އެތާ ދުނިޔޭގެ ވައި ލިބޭ ގޮތުން ފިނިހިން މިކަން ކުރާނެޔޭ. ބަޅިނދާ ކޮކާ ދިހުން އަރާ އުދުހޭ ހިތުން ވެގެން އުފާ ކުޅި ރީތި މާބުރާއެކީ ގޮސްގެން މަޖާ ހެރޭނެޔޭ. މުންޒާރުގާ ނަޔާ މަގޭ ފަރިވާލީމާ ފުރޭނެޔޭ. ތަރިތައް މި